ލިއްލާހި ރައްބިލް ޢާލަމީން، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި ވަޢަލާ އާލިހި ވަޞަޙްބިހި އަޖްމަޢީން. އާދެ، މި ޕްރެސް ކޮންފަރެންސަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ހަމަ ފުރަތަމަ ފަށާނީ ސުވާލުތަކުން. އެހެންވީމަ ގުރުއަތުން ނެގިފައިވާ ތަރުތީބުން ކުރިއަށް ގެންދަވާ. ވަޢަލައިކުމުއްސަލާމް. އަޅުގަނޑު މި ސުވާލުތަކަށް ޖެހިލުމުގެ ކުރިން ރައީސް ހުރިހާ ނޫސްވެރިންގެ ހަމަ ރިކުއެސްޓެއް ރައީސާ ހަމަޔަށް ގެނެސްދޭނަން. މި ވަރަށް ދުވަސްވެއްޖެ، ހަތަރު ވަރަކަށް ހަފްތާ ވެއްޖެ ރައީސް އަޅުގަނޑުމެންނާ ބައްދަލު ނުކުރާތާ. ހަމަ ހުރިހާ ނޫސްވެރިން އެއްބުރު އެޓްލީސްޓް ނިމެންދެން ރައީސް ކުރިއަށް ގެންގޮސްލަ ދެއްވުން މެދު ވަގުތު އޮތް މިންވަރަކުން އަޅުގަނޑުމެންނަށް ވަގުތު ދެއްވުން އިނގޭތޯ. އާދެ، ވަގުތު އޮތް މިންވަރަކުން. އާދެ، މި ވަރަށް ގިނަ މަސައްކަތް އެބަހުރި މިއަދު ވެސް. ހަމަ އަޅުގަނޑު ހަމަ ބަލާނަން ވަގުތު ދެވޭތޯ. އެކަމު އަދި ހަމަ ހީވަނީ ގަޑިއިރު ތެރޭގަ ނިންމާލަން ޖެހޭނެ. އާދެ. ރައީސް، ހަމަ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މި އަޅުގަނޑުގެ ރަށެއް ނޫން، އެހެންނަމަވެސް ހަމަ ދިވެހި ރައްޔިތުން ދިރިއުޅެމުންދާ ރަށެއް. އެރަށަށް ރައީސް 2023 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 29 ވަނަ ދުވަހު ވަޑައިގެންނެވި ރާތޮޅު އަލިފުށި. އަލިފުއްޓަށް ވަޑައިގެން ރައީސް ވިދާޅުވި، އޭރުގެ ސަރުކާރުން ފަށާފައި އެރަށުގެ ހޮސްޕިޓަލް މަސައްކަތް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދާނެ ކަމަށް. މަޖިލިސް އިންތިޚާބުގަ ކެމްޕޭނަށް ވަޑައިގެން ވެސް ރައީސް ހަމަ އެފަދައިން އެ ވައުދު ތަކުރާރު ކުރެއްވި. މި މަޝްރޫއަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ރިޔާސީ އިންތިޚާބުގަ 17 ގަޑިއިރަށް ވެފަ ވަނިކޮށް ފެށި ނުވަތަ ހަވާލުކުރި މަޝްރޫއެއް ކަމުގަ ވީނަމަވެސް، ދިވެހި ރައްޔިތަކު ބާކީ ނުކުރާނެ އުސޫލުގެ މަތިން ރައީސް މި ވައުދު ވެވަޑައިގެންނެވި. އަޅުގަނޑަކީ ރައީސާއެކު އެ ދަތުރުގަ ދިޔަ ނޫސްވެރިއެއް. އަޅުގަނޑު އެއަޑު ވަރަށް ކައިރިން ރައްޔިތުންގެ އަޑުވެސް ރައީސްގެ އަޑުވެސް އެހިން. އަލިފުއްޓަށް ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރަން ފެށި މަސައްކަތް ހުއްޓުމަކަށް އައިސް މިވަނީ. އަދި މިއާ އެއްކޮށް މީގަ އޮތް އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ، އެ ތަން އެ ކޮނެފަ އޮތް ތަނުގަ މަދިރި އާލާވާތީވެ ރައްޔިތުންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުން އެބައޮތް. އަޅުގަނޑު މި ރައީސާ ހިއްސާ ކޮށްލާނަން ފަހުން، ނޫނީ ރައީސަށް ޑީއެމް ކޮށްލާނަން އެ ކަންބޮޑުވުންތަކާ އެއްކޮށް ސޯޝަލް މީޑިއާގަ ހުރި ޕޯސްޓްތައް. އެހެންނޫނީ ރައީސް ވިދާޅުވެދާނެ އަޅުގަނޑު ދޮގޭ ހަދަނީ. މި ޖިއޮގްރަފިކަލީ ގޮތުން ވަކިން އޮންނަ ރަށެއް އަލިފުއްޓަކީ. އެހެންވީމަ މިފަދަ ބޮޑު ކަމެއް ސިއްހީ ގޮތުން ރައްޔިތުންނަށް ހުރި ބޮޑެތި ދަތިތަކެއްގެ ވާހަކަ، އަސާސީ ހައްގެއް މިއޮތީ ހުއްޓުމަކަށް އައިއްސަ އިހުމާލެއްކަމަށް ގިނަ ރައްޔިތުން އެބަ ބުނޭ. ރައީސް ކީއްވެގެންތޯ މިހާ ބޮޑު ކަމެއް މިހާ ގިނަ ދުވަސްވާއިރު ހުއްޓިފަ އިންއިރު އެޓެންޑް ނުވެވި މިއޮތީ؟ ޝުކުރިއްޔާ. ސިއްހީ ދާއިރާއަކީ ހަމަ އެންމެ އިސްކަމެއް ދީގެން މަސައްކަތްތައް މި ސަރުކާރުން ކުރާ ހަމަ އެއް ދާއިރާ. އަދި މި މިހާރުވެސް މި އަހަރުގެ ބަޖެޓް ތެރެއިން ވެސް އެންމެ ގިނަ މަޝްރޫއުތައް، ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ތެރެއިން ވެސް އާ މަޝްރޫއުތައް ވެސް ފެށުމަށް ކަނޑައަޅާފައިވާ އަދި ޕްރޮގްރާމްތައް ވެސް ކަނޑައަޅާފައި ދާއިރާއަކީ ހަމަ ސިއްހީ ދާއިރާ. އާދެ، މި އެނގިވަޑައިގަންނަ ފަދައިން މި ރާއްޖޭގެ ސިއްހީ ދާއިރާ ވަރަށް ނިކަމެތި ހާލަތެއްގަ އޮތީ އަޅުގަނޑުމެން މި ސަރުކާރު ފެށިގެން އައިއިރު. އެހެންނަމަވެސް މިހާރު ހަމަ ވަށާޖެހޭ ސިއްހީ ސިޔާސަތުގެ ތެރެއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ހަމަ ދެން ތި ވިދާޅުވި ފަދައިން ބައެއް މަޝްރޫއުތައް މި ކުރިއަށް ދިޔުމުގަ އަޅުގަނޑުމެން އެންމެ އެދޭ ސްޕީޑުގަ ބައެއް ކަންކަން ކުރިއަށް ނުގޮސްފަވޭ. އެކަމަކު އެއީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އެ މަސައްކަތްތައް ނުކުރުމަކަށް ނޫން. މި ތި ފާހަގަކުރެއްވި ރަށުގަ އަލިފުށީގެ މަޝްރޫއަކީ ވެސް ހަމަ ވަރަށް މުހިންމު މަޝްރޫއެއް. ހަގީގަތުގަ އަލިފުއްޓަކީ ސަރަހައްދީ ތަރައްގީގެ އަޅުގަނޑުމެންގެ މި ސިޔާސަތުގެ ތެރޭގަ މި ސްޓްރެޓެޖިކް ލޮކޭޝަނަކަށް ވާއިރުގަ މި އެތަނުގެ ހޮސްޕިޓަލާ އަދި އެތަނުގެ އެއާޕޯޓާ މިހެން ގޮސް އަލިފުށްޓަށް ހުންނާނެ ވަރަށް މުހިންމު މައިގަނޑު ވައުދުތަކެއް އަޅުގަނޑު ވެފަ. ހަމަ ސަރުކާރުން އިސްކަންދޭ މަޝްރޫއުތައް މި ކޮންމެ މަޝްރޫއަކީ ވެސް. ދެން އެހެންނަމަވެސް އެންމެ އެދެވޭ ސްޕީޑުގަ ހުރިހާ މަޝްރޫއެއް ކުރިއަށް ނުދިޔަ ނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި ކަމުގަ މި މަސައްކަތް ކުރާ ކުންފުންޏަކީ އެމްޓީސީސީ. އެމްޓީސީސީއަށް ބޭނުންވާ މި މެޓީރިއަލް ގަތުމަށްޓަކާ، މެޓީރިއަލް ހޯދުމަށްޓަކާ ބޭނުންވާ ފައިނޭންޝަލް މި ސަޕޯޓް ވަނީ ހަމަޖައްސާ ދެވިފަ. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ އެމްޓީސީސީގެ ފަރާތުން އެ ޕްރޮޖެކްޓުގެ މަސައްކަތް ތަކެތި ހޯދައިން އަރުވާފަ އަވަހަށް ފައްޓާނެ. ދެން ހަމަ އެމްޓީސީސީއާ ހަވާލުވެފަ އޮތީ ސުވާލަކު ނެތް އެއާޕޯޓު ވެސް. އިނގޭތޯ އެ ސުވާލު އަންނާނެ ކަމެއް ނޭނގެ. އެހެންނަމަވެސް ހަމަ ދަންނަވާލަން ބޭނުންވީ އަލިފުށީގެ ވާހަކަ ދައްކަވާތީ. މި ދެ މަޝްރޫއު ހަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދައުރު ތެރޭގަ ނިންމާފަ ހުޅުވާނަން. މިހާރު އަޅުގަނޑުމެން ވާނީ މި ހޮސްޕިޓަލްތައް އަދި ހެލްތް ސެންޓަރުތައް ނިމުމަށްޓަކާ މިހާރު އެކި މަރުހަލާތަކުގަ ހުރި ހުރިހާ ހެލްތް ސެންޓަރާ ހޮސްޕިޓަލްތައް ނިމުމަށްޓަކާ މި ތާވަލެއް ހަދާފަ. މި އެ ޕްރޮޖެކްޓެއްގެ ސައިޒުގެ ނިސްބަތުން، އެހެންވީމަ، އޭގެ ތެރޭގަ މިއަންނަ އަހަރުގެ އެކި މުއްދަތަކަށް ނިންމުމަށްޓަކާ ކަނޑައަޅާފަ ހުންނާނެ މިއަންނަ އަހަރުގެ މެދުތެރެއަށް، މިއަންނަ އަހަރުގެ ފަހުކޮޅަށް އަދި ބައެއް ބޮޑެތި މަޝްރޫޢު 50 އެނދުގެ ހޮސްޕިޓަލް ކަހަލަ މަޝްރޫޢުތައް ހުންނާނީ މި 2028ގެ މި ދެވަނަ ކުއާޓަރާ ހަމަޔަށް ދާއިރު ނިންމާ ގޮތަށް ކަނޑައަޅާފަ. އެހެމަ އަދި ކުރިއަށް އޮތް އެހެން ޕްރެސް ކޮންފަރެންސެއްގަ އަޅުގަނޑު މި ވިސްނާ މި ހުންނަނީ ދެންމެ މި ދެންނެވި ޝެޑިއުލް ތިބޭފުޅުންނަށް މިތާ ޕްރެޒެންޓް ކޮށްލެވޭތޯ. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ތައްޔާރުވެގެން އަންނާނެ. އެހެމަ ތި ސުވާލުގެ ސީދާ ޖަވާބަކީ ހަމަ މި ދެންނެވި ގޮތަށް އަލިފުށި ހޮސްޕިޓަލަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ އިސްކަމެއް ދީގެން، އެކަން ވަރަށް ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދާނެ ކަމެއް. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، އިޓަލީގެ ފަތުރުވެރިން މި މަރުވި ހާދިސާގަ އެ ފަތުރުވެރިންގެ ހަށިގަނޑުތައް ހޯދަން ޑައިވް ކުރި އަޅުގަނޑުމެންގެ ދިވެހިންގެ ފަޚްރު މަހްދީ މި ނިޔާވި ހާދިސާ ތަހްގީގު ފަށާފަވާ ކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބިފަ ވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ސުވާލުތައް ތަކުރާރުކޮށް ކުރިނަމަވެސް، މި ކަމާ ގުޅުންހުރި އިދާރާތަކުން މީގެ ޖަވާބުތައް ނުލިބޭތީވެ އަޅުގަނޑު ދެން ދެރަވެސްވޭ މިކަހަލަ ސުވާލު ރައީސާ ކުރަން ޖެހޭތީވެ. އެކަމް އަޅުގަނޑު ހަމަ މީގެ އަޕްޑޭޓެއް ރައީސަށް ލިބިފަ ވޭތޯ އަހާލަން ބޭނުން. އެއީ އަޅުގަނޑުމެން ނޫސްވެރިން ތަކުރާރުކޮށް އެހިޔަސް މި ސުވާލުތަކުގެ ޖަވާބު ނުލިބޭތީވެ. އިނގޭތޯ؟ ވަރަށް ހިތާމަވެރި ހާދިސާއެއް ހަމަ ހަގީގަތުގަ ވެސް. މި އަދި ވަރަށް ވަރުގަދަ ގައުމީ ޚިދުމަތެއް މަހުދީ ކުރެއްވެވި. މިކަމުގެ މި ހާދިސާ ހިނގާގެން ދިޔަ ގޮތް ތަހުގީގު ކުރަމުން ދާކަން ހަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތަކީ އެއީ. އެހެންނަމަވެސް އެންމެ ލޭޓެސްޓް އަޕްޑޭޓެއް ހަމަ މިތާކު ނެތް އަޅުގަނޑަކަށް ލިބިފައެއް ހިއްސާކޮށްލާކަށް. އެހެންނަމަވެސް ފުލުހުންނާ ސިފައިންގެ ކަމާ ބެހޭ ބޭފުޅުންގެ ތެރޭގަ އޮންނަ ސެޓަޕްގެ ތެރޭ އެކަން ބައްލަވަމުން ދާކަން އެނގިފަވޭ. އަސްލު ޓީވީ. އަސްލު ޓީވީ ރިލްވާން އިނގޭތޯ؟ ރައީސް ކިހިނެއްތޯ؟ އަޅުގަނޑުގެ މިއަދުގެ ދެ ސުވާލު އެބައިން. ދެން ވަރަށް އުފާވެއްޖެ މިހާ ދުވަސްކޮށްލާ ރައީސް އަނެއްކާސް ބައްދަލުވެލީމަ. ފުރަތަމަ ސުވާލަކީ، މި ސަރުކާރު މިހާރު މަސައްކަތްދާ ގޮތުން ސްޕީޑު ބަލާފަ ބޯހިޔާވަހިކަމުގެ ވައުދު ފުއްދިދާނެތޯ؟ ވަރަށް ކުރުކުރުން އަޅުގަނޑު ފުރަތަމަ ސުވާލު މި ކޮށްލީ. އާދެ، އިރާދަކުރެއްވިއްޔާ ފުއްދޭނެ. އިނގޭތޯ މިހާރު މި މިސާލަކަށް ދަންނަވަންޏާ، ބޭންކް އޮފް މޯލްޑިވްސްގެ ފައިނޭންސްގެ ތެރެއިން މި ހިންގަން ހަވާލުކޮށްފައި ހުރި މަޝްރޫއުތަކަށް ބަލާއިރުގަ، ރާއްޖޭގެ 13 ރަށެއްގަ ހައުސިން ޕްރޮޖެކްޓްތައް ހިންގަން ވާނީ އަޅުގަނޑުމެން މިދިޔަ އަހަރު ފަހުކޮޅު ހަވާލުކޮށްފަ. މިހާރު އެކަމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް ނިމިގެން އަމަލީ މަސައްކަތަށް މިހާރު އެވަނީ، އަމަލީ މަސައްކަތް ފެށުމަށް މިހާރު އެވަނީ ތައްޔާރުވެފަ. ފައިނޭންޝަލް ހުރިހާ އެޑްވާންސް ޕޭމަންޓް ވެސް ހަމަ ޖައްސާދީ ހުރިހާ ކަމެއް ނިމިފަ ހުރީ. އެހެންވީމަ އެއީ 13 ރަށެއްގެ މަޝްރޫއުތައް. ދެން އަދި މާލެ ސަރަހައްދުގަ އެނގިވަޑައިގަންނަވާ ފަދައިން އަޅުގަނޑުމެން ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުތަކެއް ބޭއްވިން ހުޅުމާލެއާ ވިލިމާލޭގަ. މި މަޝްރޫއުތައް ވެސް މިހާރު ހަމަ ހުރިހާ ކަމެއް، އެ ބީއެމްއެލްގެ ހައުސިން ފައިނޭންސިން ޕްރޮޖެކްޓެއް ތަކެއް. މި ޕްރޮޖެކްޓްތަކުގެ ވެސް އަމަލީ މަސައްކަތަށް ދިޔުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ނިމި އިރާދަކުރެއްވިއްޔާ ހަމަ މި ފެށޭ މަސްތެރޭގަ އަޅުގަނޑަށް މިއަދު ހެނދުނު ހަމަ އަޅުގަނޑު ތިކަން ބަލާލިއިރު، މި ލިބިފައި މައުލޫމާތަކީ މިއަންނަ މަހުގެ ތެރޭގަ މީގެ ތެރެއިން ހަމަ އެއް ޕްރޮޖެކްޓެއް ފިޔަވާ ނޫނީ ހަމަ ހުރިހާ ޕްރޮޖެކްޓެއްހެން ހަމަ އަމަލީ ގޮތުން މި ފައުންޑޭޝަނަށް އަޅަންޖެހޭ ކޮންކްރީޓް އެޅިގެން ފިޒިކަލް ވޯކް، މިހާރު މަސައްކަތް އެބަ ހިނގާ. މަސައްކަތަކީ މި ދެންނެވި ގޮތަށް މި ފައުންޑޭޝަން އެޅުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތަކީ މަސައްކަތް. އެހެންނަމަ ސީދާ ހަމަ އެކްޗުއަލް ފައުންޑޭޝަން ކޮންކްރީޓިން ވޯކް ހަމަ މިއަންނަ ޖުލައި މަސް ތެރޭގަ ފެށިގެން ދާނެ ކަމަށް ހަމަ މިހާރު އޮތީ މިއަދު ހެނދުނު އަޅުގަނޑަށް ލިބިފައި މައުލޫމާތު. އެހެންވީމަ މިއީ ވެސް ވަރަށް ބައިވަރު މަޝްރޫއުތައް އިނގޭތޯ. ދެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން މި ހުއްޓިފަ ހުރި ވަރަށް ގިނަ މަޝްރޫއުތައް ވެސް އަލުން ފަށައިގެންފި. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ އެކި ރަށުގަ އެކި ސަބަބުތަކާ ހެދި ހުއްޓިފަ ވެސް ހުރި. މި ހުރިހާ މަޝްރޫއުތަކެއް މިހާރު ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ރަށެއްގަ ވަނީ ފެށިގެން ގޮސްފަ. ދެން މީގެ އިތުރަށް އަދި އިތުރު ހައުސިން މަޝްރޫއުތައް އެޅުން ކުރިއަށް ގެންދިއުމަށްޓަކާ އިތުރު މި ފައިނޭންޝަލް މޮޑެލްތައް އަޅުގަނޑުމެން ތައާރަފް ކޮށްފިން. އެންޑް ޔޫޒަރ ފައިނޭންސް މޮޑެލްގެ ތެރެއިން އަދި އެހެން ގޮތްތައް. މީގެ ތެރެއިން ވެސް ހުޅުވާލި ފުރުސަތުތަކުގަ ވަރަށް ގިނަ ޕްރައިވެޓް ކޮންޓްރެކްޓަރުން ކުރިމަތިލައިގެން މިހާރު ގާތްގަނޑަކަށް އަމަލީ ގޮތުން އެ މަސައްކަތް ހެދުން ކުރުމަށް މި ހަދަންޖެހޭ އެގްރީމަންޓު ކަންތައް ނިމުމަކާ ހަމައަށް އެބަދޭ. ހަމަ އެހެންވީމަ މީ ވަރަށް ގިނަ ހައުސިން ޕްރޮޖެކްޓްތައް. ދެން އޭގެ އިތުރަށް މި އެކި ގައުމުތަކާއެކީ އޮންނަ ގުޅުމުގެ ތެރެއިން މިސާލަކަށް، އިންޑިއާ ސަރުކާރު އަދި ޗައިނާ ސަރުކާރު އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ދޭދޭ ގުޅުމުގެ ތެރެއިން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ އިތުރު މަޝްރޫއުތައް ފެށުމަށްޓަކާ. އެހެންވީމަ، އަމަލީ ގޮތުން ފްލެޓް އެޅުމުގެ، ހައުސިން ޔުނިޓް އެޅުމުގެ ހަމަ ވައުދުގެ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން ފެނިގެންދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މި ސަރުކާރުން މީގެ ކުރިން ނުވެ އޮތް ކަމެއް ކުރަން. އެއީ މީގެ ކުރިން އެއްވެސް ސަރުކާރަކަށް ސަރުކާރުގެ ދައުރުގެ ތެރޭގަ ހައުސިން ޕްރޮޖެކްޓްތައް ނިންމާ، އެ ފްލެޓްތަކަށް ނޫނިއްޔާ ހައުސިން ޔުނިޓްތަކަށް މީހުން ވެއްދިފައެއް ނެތް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ. މި ބަލަނީ އެކަން ބަދަލު ކުރެވޭތޯ. އިރާދަކުރެއްވިއްޔާ ހަމަ 2028ގެ މެދަކާ ހަމަޔަށް ދާއިރު މީގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑު އިންސައްތައެއްގެ މަސައްކަތް ނިމޭނެ. ބައެއް ރަށްރަށުގަ އެއަށްވުރެ ކުރިން ވެސް ނިންމޭނެ. މި އަންނަ އަހަރުގެ ފަހުކޮޅަށް ނިންމޭ މަޝްރޫއުތައް ވެސް ހުންނާނެ. ބޮޑެތި ރަށްރަށަށް ބަލާއިރުގަ އެންމެ ބޮޑު ހައުސިން ވައުދެއް ވެފަ އޮންނާނެ ކުޅުދުއްފުށީގަ. ކުޅުދުއްފުށީގަ އެބަ ދެ ވައުދެއް، މިހާރު މި އަލުން ރީސްޓާޓް ކުރެވިގެން އެދާ 400 ޔުނިޓް، އެޗްޑީސީ މިހާރު ޕްރައިވެޓް ކޮންޓްރެކްޓަރަކާ ހަވާލުކޮށްގެން މަސައްކަތް ފެށުމަށް އެ އެގްރީމަންޓުގެ މަރުހަލާ މި ހަފްތާގަ ނިންމާނެ. ދެން 2000 ހައުސިން ޔުނިޓް، މި ދެ ޕްރޮޖެކްޓަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ ޑިލިވަރ ކުރާނެ މި ދައުރު ތެރޭގަ އެންމެ ބޮޑު މަޝްރޫއު ވާނެ. ހަމަ ބާކީ އޮތް މި ދެ އަހަރާ ބައި ތެރޭގަ. އެހެންވީމަ ހައުސިން ވައުދު ފުއްދޭނެ. ދެން އެގޮތަށް ގޯތި ދިނުމުގެ ވައުދަކީ ވެސް ހަމަ ފުއްދޭނެ ވައުދެއް އިރާދަކުރެއްވިއްޔާ. މިސާލަކަށް އެންމެ ބޮޑު މި ޖާގައެއް ހިއްކަނީ ގޯތި ދިނުމަށްޓަކާ ރަސްމާލެ. ދެއްތޯ؟ އެހެންވީމަ ރަސްމާލެ ހިއްކުން މަސައްކަތް ނިންމާ މިހާރު މި ގޯއްޗަށް ކުރިމަތިލާން ހުޅުވާލި ފުރުސަތުގަ ގޯތި ލިބޭ، މި އެވެލުއޭޝަން ނިމިގެން ލިބޭ ހުރިހާ އެންމެންނަށް ގޯތި ހަމަ އަޅުގަނޑުމެން ހަމަ މި ދައުރު ތެރޭގަ ދީ އެމީހުން އެތަންތާގަ އުޅުމަށްޓަކާ އެތަން ޑިވެލޮޕް ކުރުން މަސައްކަތާ ހަމަޔަށް އަޅުގަނޑުމެން މަރުހަލާތައް ކުރިއަށް ގެންދާނަން. އަދި ހަމަ އޭގެ އިތުރަށް މި އަޅުގަނޑު ވައުދުވިން އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ދޭން ނިންމާފަ ހުރި ގޯތިތަކާ ފްލެޓްތައް ދިނުން. އެކަން ވެސް ހަމަ ގާތްގަނޑަކަށް އެބަ ނިމޭ. ދެއްތޯ؟ އެހެންވީމަ ހައުސިން ވައުދަކީ އެންމެ ސަމާލުކަން ދީގެން އަޅުގަނޑުމެން ކުރާ ކަންތައް. ހަމަ އޭގެ އެހެން ހުރިހާ ކަމެއް، މިސާލަކަށް އެފޯޑަބަލް ހައުސިން މި ލޯން ސްކީމް ދިނުމުގެ ތެރެއިން ވެސް ހަމަ މިދިޔަ އަހަރު ވެސް ބޭންކުގެ ތެރެއިން ވަރަށް ގިނަ ލޯން ދިން. އަނެއްކާ މި އަހަރު ވެސް އެ ފުރުސަތު ހުޅުވާލާނެ. އެހެންވީމަ، މި އަދި އެބަ މަސައްކަތް ކުރަން ހައުސިން ޓްރަސްޓް ފަންޑު ގާއިމްކޮށްގެން، މިހާރު ހުރި ފަންޑު އިތުރަށް ބޮޑުކޮށްގެން، އިތުރު ފުރުސަތުތައް ދޭން ވެސް މި ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މިސާލަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މި ފަންޑު އިތުރަށް ބޮޑުކޮށްފަ، މި އަންނަ އަހަރުގެ ބަޖެޓް ތެރެއިން ލިބޭ ޖާގައިންނާ އެކީގަ މި އަންނަ އަހަރު އިތުރަށް އެ ބޮޑު ކުރެވޭނެ. އަދި މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މި މިހާރު އޮތް ފަންޑުގެ ތެރޭ މަސައްކަތް ކުރާނަން މި އިކުއިޓީ ފައިނޭންސިން އަޅުގަނޑުމެން ދޭ ގޮތަށް. އިނގޭތޯ؟ އިކުއިޓީ ފައިނޭންސް ދިނީމަ، މި ބޭންކަށް ވަދެވޭނެ އެ ގޯތީގަ އިމާރާތް އެޅުމަށްޓަކާ. ދެން މީ ވަރަށް ބޮޑަށް ވަރަށް ގިނަ ރައްޔިތުންނަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. ގިނަ ފަރާތްތަކަށް ބޭންކަށް ވަދެވޭ ވަރަށް ފައިނޭންސް ހަމަޖައްސާ ދެވިއްޖެ ކަމަށް ވަންޏާ، ދެން ވަރަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ، އެކި ކަހަލަ ގޮތްތަކުން އެބަ މަސައްކަތް ކުރެވޭ. އިރާދަކުރެއްވިއްޔާ ވައުދު ފުއްދޭނެ ކަމަށް ގަބޫލު ކުރެވޭނެ. ދެން ދެވަނަ ސުވާލަކީ، މަނިކުފާނުގެ ވެރިކަމުގަ ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ މި ދުންފަތާ ބެހޭ މައްސަލައިގެ ތެރޭގަ، ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ކުރަމުން ދިޔަ މަސައްކަތުގެ ތެރޭގަ މި ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އެޅިގެން ދިޔަ މަންޒަރުތަކެއް. ދެން އަދި މިއާއެކު ވަރަށް ގިނަ ފޯރަމްތަކުގަސް މަނިކުފާނު ހަމަ މި ދުންފަތުގެ މި ހުރި ކަންކަމުގެ ވާހަކަ ވަރަށް ގިނަ ދައްކާފަ ދެކެވިފަ ހުރި. މިހާރު ފެނިގެން މި ދަނީ މި މައްސަލަޔަށް މި ހައްލެއް ހޯދުމަށްޓަކާ ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާފަ އޮތްތަން. އަދި މި މައްސަލަ މި ސަރުކާރުގެ ފަރާތުން ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅި ކަމަށް މި މަނިކުފާނު މިކަމާ ދޭތެރޭ ކޮން ގޮތަކަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މި މަނިކުފާނުގެ ތާއީދާ އެއްކޮށް ކުރާ ކަމެއްތޯ ނުވަތަ ކިހިނެއްތޯ؟ ސަރުކާރުން ދެއްތޯ ހުށަހެޅި. ސަރުކާރުން ހުށަހެޅި ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ، އެކަމާ ބެހޭ ގޮތުން ކެބިނެޓުގަ ވަރަށް ގިނަ މަޝްވަރާތައްކޮށް، މިކަމާ ބެހޭ ފަންނީ މި ދިރާސާތައް ވެސް ބަލާ ހަދާފަ. މީ ހަމަ މަރުހަލާތަކެއް ދެއްތޯ މި ކުރިއަށް މިދަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ މި މުޖުތަމަޢަކީ ދުޅަހެޔޮ މުޖުތަމަޢަކަށް ހަދަން، ވަށާޖެހޭ ސިއްހީ ސިޔާސަތެއްގެ ތެރެއިން. އެހެންވީމަ، މި އެގޮތުން ބަލާއިރުގަ، ސިއްހަތަށް ގެއްލުންވާ ހުރިހާ ކަމަކުން ދުރުކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ހިނގާ ކަމެއް މިހާރު. އަޅުގަނޑުމެން ފުރަތަމަ މި ޖެނެރޭޝަނަލް ބޭން އެއްކަމަކަށް ތައާރަފް ކުރީ ޒުވާން ކުދިން ދުންފަތް އިސްތިމާލު ކުރުމަށް ވަނުމުގެ ކުރިން އެއަށް ހުރަހެއް ކުރިމަތި ކުރުމަށްޓަކާ. ދެން މި ވަރަށް ބޮޑަށް ރާއްޖޭގެ ފެތުރެމުން ދިޔަ ނުރައްކަލެއް މި ވޭޕް ބޭނުންކޮށްގެން، މި ދުންފަތް އިސްތިޢުމާލު ކުރަން އަދި ޑްރަގު މިހެން ގޮސް މި ހުރިހާ ކަމެއްގެ ތެރެއަށް ދާން ދިޔަ މަރުހަލާއެއް ދިޔަ ރާއްޖޭގެ. އެހެން އެކަން ހުއްޓުމަކަށް ގެނައުން. އެވެސް މީގެ ތެރެއިން ދެއްތޯ. ދެން އެކަން ކުރުމުގެ ތެރެއިން އަޅުގަނޑުމެން މި ވިސްނީ ދުންފަތް އިސްތިޢުމާލު ކުރުމުގެ ތެރެއަށް އާދަޔާ ހިލާފު ބޮޑު އަދަދަކަށް މީހުން ވަދެގެން ކުއްލިއަކަށް ހިނގާދާނެ ފަދަ ދޮރެއް ހުޅުވިދާނެ ކަމަށް. އެހެންވީމަ، އެކަން ހުއްޓުމަށްޓަކާ އެވަގުތު އަޅުގަނޑުމެން ގެނައި ބަދަލެއް ގެނެއްސަ. މިހާރު ދެން އަޅުގަނޑުމެން މި ގެންނަ ބަދަލަކީ ފަހަތަށް އަޅާ ފިޔަވަޅެއް ނޫން. މި ހަމަ މި ޕްރޮސެސްގެ ތެރެއިން ހިނގާ ކަމެއް. އެ ސަބަބަކީ މިއާ އެކީގަ އަޅުގަނޑުމެން ދުންފަތް އިސްތިޢުމާލު ކުރުން ހުއްޓުވުމަށްޓަކާ، ހުއްޓުމަށް ބާރުއެޅުމަށްޓަކާ ވަށާޖެހޭ ޕްރޮގްރާމެއް މި ގެންދަނީ. އެއީ މި ދަންނަވާ ވާހަކަ މިސާލަކަށް އެއްކަމަކަށް މީގެ ތެރެއިން މަދަނީ ޖަމިއްޔާތައް އަޅުގަނޑުމެން މި ބާރުވެރި ކުރުން އެބަ. އެ ފަރާތްތަކަށް އެކި ކަހަލަ ފުރުސަތުތައް އެބަ ދެން މާލީ ގޮތުންނާ ފަންނީ ގޮތުން ރައްޔިތުން ހޭލުންތެރި ކުރުވާ ދުންފަތް އިސްތިޢުމާލު ކުރުމުން ދުރު ކުރުމަށްޓަކާ. އެކަން ކުރާ، އެކަން ކާމިޔާބު ކުރާ ޖަމިއްޔާތަކަށް އެކި ކަހަލަ މި މާލީ އެހީތެރިކަން ނޫނިއްޔާ މި އިންސެންޓިވްތައް ދެން، އިނާމު ދެން. އަދި ގައުމީ އިނާމު ކެޓަގަރީތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމަނަން ނިންމާފަ އެބައި. މިހާރު މި ދުންފަތް އިސްތިޢުމާލު ކުރުމުން މީހުން ދުރު ކުރުމުގަ އެންމެ ބޮޑެތި ކާމިޔާބީތައް ހޯދާ ފަރާތްތައް ފާހަގަކުރުން ވެސް. މިކަމުން ދުރުވުމަށްޓަކާ ބޭނުންކުރާ އާލާތްތައް އެތެރެކުރަން މިހާރު އޮންނަ ހުރިހާ މި ޑިއުޓީއެއް ވެސް ކަނޑާލަން މިހާރު މި އޮތީ ވެސް މަޖިލީހަށް ފޮނުވާފައި އިސްލާހު ތެރެއިން ހިމަނާފަ. އެހެން ވަށާޖެހޭ ޕްރޮގްރާމެއްގެ ތެރެއިން މިކަން މި ކުރަނީ ހޭލުންތެރި ކުރުމާ، މިކަމުގަ ބައިވެރިވާ މީހުން ދުރުކުރުމަށް ބައިވެރިވާ ފަރާތްތަކަށް އެކި ކަހަލަ މި ކަންކަން ފަހިކޮށްދިނުމާ އެކުގަ، މި މިސާލަކަށް މި ދުންފަތް އިސްތިޢުމާލު ކުރުން އާދަވެފަ ތިބި ފަރާތްތައް މި އެބަ ބޭނުންކުރޭ ހަގީގަތުގަ މި މާ ބޮޑަށް ސިއްހަތަށް ގެއްލުން ވާ ކަހަލަ އެއްޗިހި، މި މާ ބޮޑަށް ސިއްހަތަށް މި ލަންގްސް ހަލާކުވާ ކަހަލަ އެއްޗިހި. އެއަށް ދިޔުން ހުއްޓުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މި ސްޓެޕް އެބަ ނަގަން. މީ ހަމަ ފަހަރަކު ނަގާ މަރުހަލާ. ހަމަ މި މަރުހަލާއާ އެކީގަ އިރާދަކުރެއްވިއްޔާ މުޅި މުޖުތަމަޢު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުން ވަށާޖެހޭ ގޮތުން މި ކުރޭ މަސައްކަތުގެ ނަތީޖާ ރަނގަޅުވާނެ. ހަމަ މި ދަނީ ހަމަ މި ފެށި ރާސްތާގަ ހަމަ ސީދަލަށް އެއްގޮތަކަށް އަޅުގަނޑުމެން އަނބުރާލީކީ ނޫން. އިރާދަކުރެއްވިއްޔާ ހަމަ އެންމެންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ މި މުޖުތަމަޢަކީ އަޅުގަނޑުމެން އެންމެން މި ބޭނުންވާ ކަހަލަ ދުޅަހެޔޮ ސިއްހަތު ސަލާމަތުން ތިބި ގައިންގަޔަށް ނާރާ ބަލިތަކުން ރައްކާތެރިވެފައި ގައުމަކަށް މުޖުތަމަޢަކަށް ވާނެ. އަޅުގަނޑު މުސްލިމާ ދިވެހި ޗެނަލްއިން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ސިވިލް ސާވިސް މުވައްޒަފުން މުސާރައިގެ އެޓެންޑެންސް އެލަވެންސް ހިމަނާފަ ވަނީ ފަހުން މުސާރަޔަށް މި ބަދަލު ގެނައިރުގަ. ދެން އެލަވެންސަކީ މަސައްކަތަށް ހާޒިރުވާ ދުވަސްތަކަށް އެކަނި ލިބޭ އެއްޗަކަށް ވާތީވެ، އަހަރީ ޗުއްޓީ ނަގަމުންދާ މުވައްޒަފުންނަށް ލިބޭ މުސާރަ އެބަ ކުޑަވޭ. ދެން މުޅި އަހަރުގެ މަސައްކަތް ކުރުމުން ޗުއްޓީ ނެގުން ލާޒިމް ވެސް އެބަވޭ. ދެން އަދި މިއާއެކީގަ ހޮނިހިރު ދުވަހުގެ އޯޓީ ލިބުމަށް ވެސް ބަދަލުތަކެއް އައިސްފަ ވާތީ ވަރަށް ގިނަ މުވައްޒަފުންގެ ޝަކުވާއެއް އެބަ އާދޭ. ދެން މި ޝަކުވާތައް ލިބިފަ ވޭތޯ ރައީސަށް؟ ދެން ކީއްވެތޯ ރައީސް މިކަމާ ދޭތެރޭގަ ރައީސް ވިދާޅުވާނީ ކީކޭތޯ؟ އާދެ، އަޅުގަނޑު ވީ ވައުދަކީ މި މުސާރަ ބޮޑުކޮށްދިނުން. ދެން މި މުސާރަ ބޮޑު ނުވާ ފަރާތްތައް ކޮންމެސް ވަރަކަށް އަދިވެސް މަދުން ނަމަވެސް އެބަ ތިބިކަން އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ކުރިއަށްވުރެ ގެޔަށް ގެންދާ ލިބޭ އެއްޗެއް މުސާރަ ބޮޑުކޮށްދިނުން. ދެން ބޮޑުކުރުމަށްޓަކާ މި ޕޭ ފްރޭމްވޯކް ހަދާ ޕޭ ހާމަނައިޒް ކުރެވިގެން މި ދަނީ. އޭގެ ތެރެއަށް އެކި ކަހަލަ މި އެލަވަންސްތައް ނޫނިޔާ އެކި ކަހަލަ ބައިތައް ލައިގެން. އެހެންވެ ޕޭ ހާމަނައިޒޭޝަންގެ ތެރެއިން ޕޭ ކޮމިޝަނުން ވަރަށް ބޮޑަށް ބަލާނެ ތި ވިދާޅުވި ކަންކަމަށް. ދެން މީގަ ބޭނުންވަނީ މަސައްކަތްކުރަން އޮންނަ ގަޑީގަ ވީހާވެސް ބޮޑަކަށް އެ މަސައްކަތަކަށް ފޯކަސް ކޮށްގެން ޕްރޮޑަކްޓިވް މަސައްކަތެއް ކުރަން. ސަމާލުކަން ދޭންވީކީ އެ ވަގުތުގެ އިތުރަށް އެ ވަގުތުގަ މަސައްކަތް ނުކޮށް ދެން އޯވަރޓައިމްކޮށް ނޫނިއްޔާ ވީކެންޑުގަ މަސައްކަތް ކުރަން ބެހެއްޓުމެއް ނެތް. އެކަމަކު ވޯކްލޯޑް އޮންނަ ގޮތުން މަސައްކަތް ކުރަން ޖެހެންޏާ ހަމަ ނުކުންނަން ޖެހޭ. ނުކުތީމަ އެ ފައިސާ އިތުރު އެލަވަންސް އޮންނަ އުސޫލުގެ ތެރެއިން އޭގެ ތެރެއިން ލިބޭ. އެހެންވީމަ، މި ވަކި ޑިސިޕްލީނެއް ގާއިމް ކުރުމަށްޓަކާ، މަސައްކަތުގެ ޑިސިޕްލީން ރަނގަޅުކޮށް، މަސައްކަތް ކުރުމުން ނުކުންނަ ނަތީޖާ، ޕްރޮޑަކްޓިވިޓީ ރަނގަޅު ކުރުމުގެ ނިޔަތުގަ މި މުޅި މި އެކްސަސައިޒް މި ހިންގަނީ. ނޫނިއްޔާ މިކަން މި ކުރަނީ. އެ މުސާރަ، ގެޔަށް ގެންދާ މުސާރަ ބޮޑުކޮށްދިނުމާ އެކީގަ މަސައްކަތުގެ ޑިސިޕްލީން ރަނގަޅު ކުރަން ބޭނުންވަނީ. މިހެން ދެންނެވި ނަމަސް، ހަމަ ހުރެދާނެ އަދިވެސް ބައެއް އޮފީސްތަކުގަ ހަމަ ހައްލު ކުރަން ޖެހޭ ބައެއް ކަންތައްތައް. މިދިޔަ ދުވަސްތަކުގަ މި ގޮތަށް ހުރި އެކި ދިމަދިމާލުން ހުރި ކަންކަން ވާނީ ވަރަށް ބޮޑުތަނުން ހައްލުކޮށްދީފަ. އަދިވެސް ނެތް ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް އައި އެއް ދިމާލަކީ ލީގަލް ދާއިރާގަ. މިހާރު އަޅުގަނޑަކަށް ނުލިބޭ އެ ދާއިރާގަ އިޝޫއެއް އުޅޭ ކަމެއް. ނެތް ވާހަކައެއް ނޫން އިނގޭތަ؟ އެކަމަށް ވަރަށް ބޮޑު ހައްލެއް ގެނެސްދީފަ ވާނެ. ހިއުމަން ރިސޯސް، އެޗްއާރް ސްޓާފުންގެ ތެރޭގަ ވަރަށް ބޮޑު އިޝޫއެއް އުޅުނު. އެ ހަމަ ޕޭ ހާމަނައިޒް ކުރުމުގަ ތި ވިދާޅުވި ގޮތަށް ކުރެފަ ހުރި ބައެއް ކަންކަމުގަ ހުރި ގެޕްތަކެއް އެއީ. މިހާރު އެ ކަން ބޮޑުމެއް ނާދޭ. އެކަމު މައްސަލަ ނެތް ވާހަކައެއް ނޫން އިނގޭތަ؟ އަޅުގަނޑު ހަމަ ނާންނަ ވާހަކަ މި ދަންނަވަނީ. އެހެން ވަރަށް ގިނަ ފަރާތްތަކުގެ ހައްލު ކުރެވިއްޖެ. ދެން އެންމެ ފަހުން އަޅުގަނޑު މިކަން ބަލާލިއިރުގަ، މިދިޔަ މަހުގެ ފަހުކޮޅު ބަލާލިއިރުގަ، މި ވަރަށް ކުރިއްސުރެ މިހާރު އަޅުގަނޑުމެން މި ޕޭ ހާމަނައިޒް ކުރާ އެބަ ބަލަން އެ މީހާ މި ތައުލީމީ ގޮތުން ވެސް އިތުރަށް ކުރިއަށް ގެންދިއުމަށް ބާރުއެޅުމަށްޓަކާ. މިކަހަލަ އެއްވެސް ކަހަލަ ފުރުސަތެއް ނެތި ވަރަށް ކުރީއްސުރެ ތަންކޮޅެއް އާދައިގެ މަގާމްތަކުގެ ބައެއް ފަރާތްތައް އެބަ ތިބި ވަރަށް ބޮޑު އޯވަރޓައިމް މި މުސާރައެއް ދީގެން ގެޔަށް ގެންދާ އަދަދު ބޮޑުކޮށް ދެމުން އައި ފަރާތްތަކެއް އެބަ ތިބި. ހަމަ މުޅި ރާއްޖޭގެ މުޅި ސިވިލް ސަރވިސް ތެރެ ބަލާލާއިރުގަ އެކަހަލަ އޭރުގަ އަޅުގަނޑަށް ލިބުނު އަދަދަކީ ގާތްގަނޑަކަށް 2000އެއްހާ މީހުން އުޅޭ ކަމަށް. އިނގޭތޯ؟ މިހާރު އަދަދު އަޅުގަނޑަށް ޔަގީން ކުޑަވެފަކަން އޮންނާނެ. އެއީ ވަރަށް އެމީހުންނަކީ ދެން ހަމަ ހޭންޑް ޕިކްކޮށް އެފަރާތްތަކަށް އެ އޮފީސްތަކުން އަންނަނީ ހަމަ ބޮޑު އަދަދެއް އޯވަރޓައިމް ކޮށްދެމުން އެމީހުން ގެޔަށް ގެންދާނެ އެއްޗެއް އަދަދު ބޮޑު ކުރުމަށްޓަކާ. މި މީހުން މިސާލަކަށް އެމީހުންނަށް ދޭ އަދަދު އެއަށްވުރެ ބޮޑު ކުރާ ކަމަށްވަންޏާ ދެން މި ތިބި އެންމެންނަށް މި ބެލެންސް ދިމަލެއް ނުވޭ. އެއީ މިސާލަކަށް ވަކި ވަރެއްގެ ތައުލީމީ ސެޓްފިކެޓެއް އޮތުން، ވަކި މުއްދަތަކަށް މަސައްކަތް ކުރުން، މިހެން ގޮސް ބަލާ ކަންތައްތަކަށް ބަލާ. އެހެންވީމަ މުޅި ޕޭ ހާމަނައިޒް ކުރުމުގެ އެ އަސާސް ގެއްލޭ އެބަ. އެހެން އެބަ އުޅޭ ބައެއް އޮފީސްތަކުގަ ހަމަ ވަކިވަކިން ހައްލު ކުރަންޖެހޭ ފަރާތްތައް. ދެން އަޅުގަނޑު މިހާރު އޮންނާނެ، މި ރައީސް އޮފީހުން އޮންނާނެ މިހާރު މި ޕޭ ކޮމިޝަނަށް ދަންނަވާފަ، ކޭސް ބައި ކޭސް ބަލާފަ މިހެން ހުރި ފަރާތްތައް އެ އޮންނަ އުސޫލުގެ ތެރެއިން ޕެކޭޖެއް ދީފަ ދޫކޮށްލިޔަސް އެންމެ ރަނގަޅުވާނެ ކަމަށް. އެކަމަކުވެސް އެ ފަރާތްތަކަށް އެކަނި މުޅި ސިވިލް ސަރވިސް ނޫނިއްޔާ މުޅި މި ދައުލަތުގެ ހުރިހާ އެންމެންގެ މި ޕޭ ހާމަނައިޒް ކުރުމަށްޓަކާ މި ކުރާ ކަންތަކަށް މި ހަމަނުޖެހޭ ކަހަލަ ގޮތެއް ވެދާނެތީ، އެ ފަރާތްތަކަށް ޕެކޭޖް ދީފަ އުސޫލުގެ ތެރެއިން ދޫކޮށްލުމަކީ ހަމަ އެންމެ ރަނގަޅު ގޮތެއް ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ޕޭ ކޮމިޝަނުން ކަމާ ބެހޭ އެކަމާ ގުޅިފަ އޮންނަ މިކަހަލަ ކަންކަން މިކަހަލަ މުވައްޒަފުން ތިބި އޮފީސްތަކާ ގުޅިގެން އެކަން މިހާރު ފަށައިގެން އުޅޭ ކަމަށް. އެހެންވީމަ، ސީދާ ސްޕެސިފިކްކޮށް ވަކިން ތި ވިދާޅުވި ގޮތަށް ހުރި ބައެއް ކަންތައްތައް އާދެ، ރައީސް އޮފީހަށް ވެސް އާދެ، އައިމަ އަޅުގަނޑުމެން ހަމަ ކަމާ ގުޅޭ އެކި ފަރާތްތަކާ އެކީގަ މަސައްކަތް ކުރަމުންދާން. ޖުމްލަކޮށް އިރާދަކުރެއްވިއްޔާ ހަމަ ކޮންމެ މަހަކު އޭގެ ކުރީ މަހަށްވުރެ މި މައްސަލައިގަ އަންނަ ޝަކުވާތައް މަދުވަމުން ދަނީ، މާނައަކީ އެކަން އެބަދޭ ހައްލުވަމުން. ދެވަނަ ސުވާލަކީ، އާރްޓީއެލް ފެރީގެ ނިޒާމް ދަނީ ވަރަށް ހަރުދަނާކޮށް، އެކަމަކު މި ހައްލުކުރަން ޖެހޭ ކަންތައްތައް އަދިވެސް އެބަހުރި ކަމަށް މި ރައްޔިތުންގެ ޝަކުވާތައް އެބަ އާދޭ. މިސާލަކަށް ރިފަންޑް ނުލިބުން ފަދަ ކަންތައްތައް ވެސް އެބަހުރި ކަމަށް ވޭ. މިކަން ރައީސްގެ މި ސަމާލުކަމަށް އައިސްފަވޭތޯ ނުވަތަ މިސާލަކަށް ކީކޭތޯ؟ މި ރިފަންޑް ނުލިބުމުގެ ކަންތައްތައް ވެސް. އެހެންވީމަ މިކަމަށް ކޮންކޮން ހައްލުތަކެއްތޯ ހޯދެވޭނީ؟ ޝުކުރިއްޔާ. މި ރައީސް އޮފީހަށް އާދޭ ބައެއް ކަންކަމުގަ އިނގޭތޯ މި އާރްޓީއެލް ޚިދުމަތަކީ މި މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ މި ގާއިމް ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމެއް. ދެން ޑިލޭސްތަކެއް އައިސް އަޅުގަނޑުމެން ކަނޑައެޅި ޓާގެޓަށް ނިންމުމުގަ ހަމަ މި މުޅި ދުނިޔެއަށް ދިމާވި މި ހަނގުރާމައިގެ ހާލަތުގަ ރާއްޖެ ވެސް ހަމަ ދަތިތަކެއް ދިމާވި ފައިސާ ޚަރަދު ކުރުމުގަ އިސްކަން ދޭން ޖެހޭ ތަރުތީބު ކަނޑައަޅާއިރުގަ ބައެއް ކަންކަމުގަ މަޑުޖައްސާލަން ޖެހިގެން ހަމަ މަޑުޖެހިފަ ހުރި ކަންކަން އެބަހުރި ރާއްޖޭގަ ވެސް. ދެން އާރްޓީއެލް ފެރީގަ ދެންމެ ތި ވިދާޅުވި ރިފަންޑް އިޝޫ އަޅުގަނޑާ ހަމައަށް އަދި ނުއެއް އާދެ. އެހެންނަމަވެސް ދެންމެ ތިކަން ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު ބަލާނަން މިހާރު އެކަން އޮތީ ކިހިނެއްތޯ. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ބަލަނީ އާރްޓީއެލް ޚިދުމަތަކީ ހިތްފަސޭހަ ޚިދުމަތަކަށް ހަދަން، މީހުން ބޭނުންވާ ފެންވަރުގަ އަވަހަށް ރަނގަޅަށް ދެވޭ ޚިދުމަތަކަށް ހެދުމަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ ތިހެން ހުންނަ ކަންކަމަށް އަޅުގަނޑުމެން އެޑްރެސް ކުރާނަން. މި އަޅުން ނާފިޒް ފަރުދުން. މި އަޅުންގެ ފުރަތަމަ ސުވާލަކީ، މި މެދުއިރުމަތީގެ ހަނގުރާމަޔާ ގުޅިގެން މި ބައެއް ބޭފުޅުން ވިދާޅުވޭ މި ޕްރައިވެޓް މި ދަތުރުތައް ކުރާ ބޭފުޅުން ވަރަށް އަގު ބޮޑުކޮށް މި ކުރަނީ. ދެން އާރްޓީއެލް ފެރީ ވެސް ހަމަ ބަރާބަރަށް ދަތުރު ކުރޭ. އެކަމަކު އެ ވަކި ވަގުތަކަށް މި ކަނޑައެޅެނީ. މިސާލަކަށް ތިނަދޫ ތަންތަނުގަ ތިން ހަތަރު ފްލައިޓް އޮންނައިރުގަ އެބޭފުޅުން އެބަޖެހޭ 800 ނޫނީ 1000 ރުފިޔާ ކޮޅަކަށް މި ހަރަދު ކުރަން. އެހެންވީމަ، އަނެއް ސަރުކާރުގެ ވިސްނުން އެބައޮތްތޯއޭ މި ހުންނަ ރަށްރަށުން އަނެއް އެއާޕޯޓަށް ދިއުމަށްޓަކާ އެމްޓީސީސީއާ ވާހަކަ ދައްކައިގެން އެކަހަލަ ކަންތައްތަކަށް ފެރީއެއް ހަމަޖައްސަން. އަދި މި ތިކަހަލަ މަޝްވަރާއެއް ނެތް ކުރެވިފަ އިނގޭތޯ. ދެން ކޮންމެ ގޮތެއް ތެލުގެ އަގު ވަރަށް ބޮޑުވެގެން މިދިޔައީ ދެއްތޯ. އަދިވެސް ހަނގުރާމަ ހުއްޓާލަން އެއްބަސްވުމެއް ހެދިޔަސް މި އަމަލީ ގޮތުން އެހެން އެކަން ނުވާކަން އަޅުގަނޑު އެންމެންނަސް އެބަ ފާހަގަވޭ ދެއްތޯ. ހަމަ ހަމަލާތައް ދޭ ދުވަސްތަކާ ނުދޭ ދުވަސްތައް މިދަނީ ކަނޑުއޮޅި ބަންދުކޮށްފަ އޮވެދާނެ، ހުޅުވަފާނެ. އެހެން މިކަހަލަ ގޮތަކަށް ދާއިރު މުޅި ދުނިޔެ އަދިވެސް މިއޮތީ ހަމަ އެއް ހާލަތެއްގަ. އަދި މި ހަނގުރާމަ އެއްކޮށް ހުއްޓާލާ މި ހޮރުމުޒް ކަނޑުއޮޅި ހުޅުވާ ދެން މި ހުރިހާ ކަމެއް ވިޔަސް، އެތައް މަހެއް އަދި ނަގާނެ ނޯމަލް ވާން. އެއީ ވަރަށް ގިނަ ކަންތައްތަކެއް ބަދަލުވެގެން ގޮސް މި އުނދަގޫތައް ކުރިމަތިވެގެން މިދިޔައީ. އެހެންވީމަ މުޅި ދުނިޔެ މިއޮތީ ދިމާވެފަ ވަރަށް ބޮޑު ހާލަތެއް. މިސާލަކަށް މިހާރު ހަމަ ހަނގުރާމަ ހުއްޓާލާ ހުރިހާ ކަމެއް އެއްކޮށް، ހަނގުރާމަ ހުއްޓާލުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރިޔަސް، އެއްކޮށް ރަނގަޅުވެގެން ދާ ހަމަ މި އަހަރު ނިމެންދާއިރުގަ، ނިންމާ ހަމަޔަށް ދާއިރުގަ ވެސް، މި މުޅިން ހަމަ ހަނގުރާމައިގެ ކުރިއަށް މި އަހަރުގެ ފެބްރުއަރީ މަސް އައިއިރުގަ މުޅި ދުނިޔެ ހާލަތަށް ދާން ވަގުތު ނަގާނެ. ހަމަ އެޓްލީސްޓް ހައެއްކަ މަސް. މީ ހަމަ ތަރައްގީވެފަ ހުރި ގައުމުތަކުން ވެސް މިކަން މިދަނީ ފާހަގަ ކުރަމުން ދެއްތޯ. އެހެންވީމަ ރާއްޖެ ވެސް އެކަން ދިމާވި. އަޅުގަނޑުމެން ބޮޑަށް މި ބެލީ ހަމަ ވީވަރަކުން އެކަން ރައްޔިތުންނަށް އޭގެ މި ބާޑަން ޕާސް ނުކޮށްވޭތޯ ދެއްތޯ. އެހެންވީމަ، އެކަމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ކަންތައްތައް މިއޮތީ ފަހިކޮށްފަ. ދެން އަޅުގަނޑުމެން މިސާލަކަށް އައިލެންޑް އޭވިއޭޝަނުން ޓިކެޓު ވިއްކާ އަގުތައް ބަދަލުކުރުން ނޫނީ އެމްޓީސީސީ މި އިތުރު ފެރީތައް ބޭއްވުން. މިކަހަލަ ކަންކަމަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ތެލާ ގުޅިފަ ހުންނާނެ ކަންތައްތައް އަދި އެކި ކަހަލަ ޚަރަދުތަކާ، ސީދާ މިހާރު ކުރަމުންދާ ޚަރަދުތަކަށް ބަދަލުތަކެއް އަންނާނެ ކަންތައްތައް. އެހެންވީމަ، ތަރުތީބު ކުރެވިގެން، މަޝްވަރާ ކުރެވިގެން ތިކަހަލަ ކަންކަން ކުރެވިގެން ދާނެ. އެހެންވީމަ އަދި ނެތް ތިކަމަކަށް ގޮތްތަކެއް ނިމެން. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި ސަރުކާރުން މިވަނީ 1 ބިލިއަން ޑޮލަރުގެ ލޯނު ދައްކާފަ. ދެން މި ސަރުކާރުގެ ބޮޑު ކާމިޔާބެއް ގޮތުގަ ވަރަށް ގިނަ ބަޔަކު ދެކޭ. ދެން އާއްމުންގެ ތެރެއިން ބައެއް ފަރާތަކުން އެބަ ބުނޭ މިކަމަކީ ރައްޔިތުންނާ ގުޅުން ހުރި އެއްވެސް ކަމެއް ނޫނޭ، މިކަމަކުން ކޮބާހޭ ރައްޔިތުންނަށް ލިބޭ ފައިދާއަކީ. މި ދަރަނި އަދާކުރުމަށް އާއްމުންނާ ގުޅޭ ހިސާބަކީ ކޮބާތޯ އަދި މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ދަރަނި އަދާކުރުމަކީ ހަމަ ސީދާ ރައްޔިތުންނާ ގުޅިފަވާ ކަމެއް. އެއީ، އެ ދަރަނި އަދާ ނުކުރާ ކަމަށް ވަންޏާ ހަމަ އޭގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް އެ ލިބެނީ ވަރަށް ބޮޑު ނޭދެވޭ ހީނަރުކަމެއް. އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ ސީދާ އެކަން ރައްޔިތުންނަށް ޕާސްވެގެން ދާ ކަމެއް. އެހެންވީމަ މި ފަހަރެއްގަ އިދިކޮޅު ފަރާތްތަކުން ސިޔާސީ ވިސްނުމެއްގަ އެހެން ދައްކަފާނެ. އަޅުގަނޑަށް ކުރީ ދުވަހު ފެނިގެން ދިޔަ މި އިދިކޮޅު ލީޑަރަކު ވިދާޅުވެފަ ވާތަން މި ނަގާފަ ހުރި ދަރަނިތައް ވާހަކަ ދެން ދައްކާނެކަން ނެތޭ. އެ ދަރަނިތައް އެހެރީ ނެގިފައޭ. އެ ނެގީ ކޮންބައެއްތޯ ދެން ބަލާނެ ކަމެއް ނެތޭ. ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ކުރިން ދުވަހު ދިން ޕްރެޒެންޓޭޝަންގަ ހުރި ހަގީގަތްތައް ތަންކޮޅެއް އުނދަގުލީހެން ގަބޫލު ކުރަން. އެކަމު ހަގީގަތަކީ އެއީ، ދަރަނި ނެގި ގައުމު، މި ސަރުކާރުތަކާ ނެގި އަދަދުތަކާ ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑު ކިޔައިދިނީ. މި ދަރަނި ދެއްކުމަކީ ހަމަ ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ، ވަރުގަދަ ކުރުމަށްޓަކާ، ރާއްޖެއިން އިތުރު އެހީ ހޯދުމަށްޓަކާ ވިޔަސް، އަދި ރާއްޖެއިން އިންވެސްޓް ކުރާ ފަރާތްތަކުގެ ކޮންފިޑެންސް، ރާއްޖެއާ މެދު އިތުބާރު އިތުރު ކުރުމަށްޓަކާ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ރާއްޖޭގަ މިކަން ހަމައެކަނި މި އޭގެ ސަބަބުން ފައިދާވެގެން ދާނީކީ ހަމައެކަނި ސަރުކާރަކަށް ނޫނީ ބޮޑެތި ވިޔަފާރިވެރިންނަކަށެއް ނޫން. ހަމަ މިކަން މި ފެތުރިގެން ދާނެ، މީގެން ވާ އިޤްތިޞާދަށް އަންނަ މި ރިޒާވް ރަނގަޅުވެގެން ދިޔައިމަ އަންނަ ފައިދާ ހަމަ އާއްމު ރައްޔިތުންނާ ހަމަޔަށް. މި ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ ސާކިއުލަރ އިކޮނޮމީ. އެހެންވީމަ މީގެ ތެރެއިން ވަރަށް ބޮޑެތި ސީދާ މި އިފެކްޓްތައް ކުރާނެ ރައްޔިތުންނަށް ދަރަނި ދެއްކުމުން. އެހެންވީމަ ބޮލަކަށް ޖެހޭ އަދަދު ކުޑަކުރުމަކީ ސަރުކާރެއްގެ އިޤްތިޞާދީ ސިޔާސަތުގެ ތެރެއިން ދަރަނި ކުޑަކުރުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ، އެޗީވް ކުރަންޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކޭތީ، ރައްޔިތުންގެ ބޮލަކަށް ޖެހޭ އަދަދު، ދަރަނި ޖެހޭ އަދަދު ކުޑަކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަނީ. އެއީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަދި މީގެ ތެރެއިން ބައެއް ދަރަނިތައް މި ހުންނަނީ ރާއްޖޭގަ ހުރި ބޮޑެތި ހަރު މުދަލާ ވެސް ގުޅުވާފަ މި މޯގޭޖް ވެސް ކޮށްފަ. އެހެންވީމަ އެކަންކަމުން އެތަންތަން ސަލާމަތް ކުރުމަކީ އަޅުގަނޑުމެންގެ މި ސިޔާސަތު ތެރެއިން އަޅުގަނޑުމެން ކުރާ ކަމެއް. އެހެންވީމަ ހަމަ ރާއްޖޭގެ މިނިވަންކަން ހިމާޔަތް ކުރުމުގެ ތެރެއިން ވެސް ހަމަ ކުރަންޖެހޭ ކަމެއް. ރާއްޖޭގެ މިނިވަންކަމަކީ ހަމައެކަނި ބޭރުން އަންނަ ބަޔަކު އަރާ ބަޑިޖަހައިގެން އެކަނި ގެއްލިގެން ދާނެ އެއްޗެއް ނޫން. އިޤްތިޞާދީ ގޮތުން އޮންނަންޖެހޭ މިނިވަންކަން ގެއްލިގެން ގޮއްސިޔާ ވެސް ހަމަ އެއީ މިނިވަންކަން ނޫނިއްޔާ އޭގެ ސަބަބުން މިނިވަންކަމަށް ހީނަރުކަން އަންނަ ކަމެއް. އެހެންވީމަ ހަމަ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް އެއީ. އަޅުގަނޑު އަރުޝަމް، ޖަވިޔަނި ނޫހުން. އަނެއް ޑީބީއެމްގެ ހިއްސާތަކެއް ޖޭޕީ މޯގަންއަށް ވިއްކާލި ކަމަށް އެބަ ވާހަކަ ދެކެވޭ. އަދި މީގެ އިތުރުން ޔޫއޭއީގެ ކުންފުންޏަކަށް ރަސްމާލެއިން ބިމެއް ދޭން އުޅޭ ކަމަށް ވެސް އެބަ ވާހަކަ ދެކެވޭ. މި ބިން ދޭން އުޅެނީ ސަރުކާރު ހިންގާ ޕާލް ރެސިޑެންޝަލް ޕްރޮގްރާމްގެ ދަށުން ކަމަށް މައުލޫމާތު ލިބޭ. މިއީ ތެދު ވާހަކަތަކެއްތޯ؟ މި ފަހުން ތި ފާހަގަކުރި ވާހަކަ އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް މި ޔަގީންކަމާއެކީ ދެންނެވިދާނެ ހަގީގަތެއް ނޫންކަން އިނގޭތޯ. މި ރަސްމާލޭގެ އެއްވެސް ތަނެއް މި ޕާލް ރެސިޑެންސް ޕްރޮގްރާމް ހިންގުމަށްޓަކާ އަޅުގަނޑުމެން ނޫޅެން އެއްވެސް ފަރާތަކަށް ދޭކަށެއް. މި އެއީ ހަމަ އެއްގޮތަކަށް ހަގީގީ ވާހަކައެއް ނޫން. ދެން ތިކަހަލަ އެކި ކަހަލަ ވާހަކަތައް އަޅުގަނޑަށްވެސް ހަމަ މީޑިއާ ތެރެއިން ނޫނިއްޔާ ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކާތީ ފެނޭ. މިހާތަނަށް އިވިފަހުރި ތިކަހަލަ ވާހަކަތަކުގެ ތެރެއިން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ވާހަކައެއްގެ އެއްވެސް ތެދެއް ނެތި. ބައެއް ވާހަކަތަކުގަ ބައެއް ކަންކަމުގެ ކޮންމެސް ވަރެއްގެ މައުލޫމާތުގެ ތެދުކަން ހުރެދާނެ. މި އެހެންވީމަ މި ޑިވެލޮޕްމަންޓް ބޭންކް އޮފް މޯލްޑިވްސްގެ މި ކަންތައްތަކުގަ ވެސް އެއީ ވެސް ތެދު ވާހަކައެއް ނޫން. ޖޭޕީ މޯގަންއާ ގުޅުވައިގެން ތި ވިދާޅުވާ ވާހަކަ ވެސް ހަގީގަތެއް ނޫން. އެހެންވީމަ ވަރަށް ބޮޑަށް މި ހުންނަނީ ގޮސިޕް ވަރަށް ބޮޑަށް މި ފެތުރިފަ. ދެން އެކަން ވަރަށް އުފާކުރަން ނޫސްވެރިން އެކަހަލަ ކަންކަން ސާފު ކުރައްވަން ސުވާލު ކުރައްވާތީ. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މަނިކުފާނުގެ ހައުސިން މިނިސްޓަރު ކަމުގަ މި ސިނަމާލެ ބްރިޖް ނިމިގެން ދިޔައީ. އޭރުގަ ނިމެމުން ދިޔައިރު ދެކެވުނު ޓޯލް ފީއެއް ނަގާ ވާހަކަ. ދެން މިހާރު ތިލަމާލެ ބްރިޖް ނިމެން މިދަނީ. އެހެންވީމަ އަނެއް މި ސިނަމާލެ ބްރިޖް ނިމިގެން ދިޔައިރުވެސް އަނެއް އެ ފީ ނުނެގުނު، އަނެއް ބޭނުން ކުރަން ފެށިއިރުވެސް ނުނެގުނު. ދެން ތިލަމާލެ ބްރިޖްގަ މި ފީ ނެގުމުގެ އެއްވެސް މަޝްވަރާއެއް ނޫނީ ވިސްނުމެއް ސަރުކާރުގެ އެބަހުރިތޯ؟ ތި ވިދާޅުވި ފަދައިން ޓޯލް ފީއެއް ނެގުމަށްޓަކާ އޭރު ސިނަމާލެ ބްރިޖު ނިމިގެން ދިޔައިރުގަ ވަރަށް ދިރާސާ ކުރެވުނު، ވަރަށް ތަފްސީލްކޮށް މަޝްވަރާތައް ކުރެވިގެން ދިޔަ ކަމެއް. އެހެން ނަމަވެސް ފަހުން ނިމުމަކަށްވީ އެ ފީ ނުނަގާ ގޮތަށް އެންމެ ފަހު ވަގުތު ނިންމި ނިމުމަކީ. ދެން އެ ޑިސިޝަން، މި އެ ނިންމުން މިދިޔަ ސަރުކާރުން ވެސް ކޮންޓިނިއު ކުރި، އަދި އަޅުގަނޑުމެން ވެސް މި ކުރިއަށް މި ގެންދަނީ. ދެން އަދި އަޅުގަނޑުމެންނަށް މި މިހާރު ހަދަމުންދާ ބްރިޖުގެ މި ޓޯލް ފީ ނަގާނެތޯ އެ މަޝްވަރާއެއް ނުކުރަން. ހަމަ އެކަމަކާ ގުޅޭ އެއްވެސް ކަހަލަ ކަންތައްތަކެއް ދިރާސާއެއް ވެސް އަދި ނުއެއް ހަދަން. އަޅުގަނޑު ލައިޝާ އަޙްމަދު ޒަކީ، ރާއްޖެ ޓީވީން. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ރައީސް އިންތިޚާބު ތެރޭގަ އެބަވޭ ވިދާޅުވެފަ، މި ސިޔާސީ މަގާމްތަކުގަ ތިބި ފަރާތްތައް ނޫން ދެން ތިބި މުވައްޒަފުން އެއްވެސް މުވައްޒަފަކު ވަޒީފާއިން ވަކި ނުކުރާނެ ކަމުގެ ޔަގީންކަން ދެއްވާ ކަމަށް. ދެން އަޅުގަނޑު ހިތުން ހަމަ ރައީސް އެންމެ ގިނައިން ދެއްކެވި ވާހަކަފުޅަކަށް ވާނެ ރައީސް އެކަން ފާހަގަ ކުރެއްވި 200 އެތައް ފަހަރަކު އެ ވާހަކަ ތަކުރާރު ކުރައްވާފަ ވާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުމެންނަށް މައުލޫމާތު ލިބޭ ހަމަ މި ސިޔާސީ މަގާމްތަކެއް ނޫން، ކޮންޓްރެކްޓުގެ އެކި އެކި މަގާމްތަކާ އެކި އެކި ކުންފުނިތަކާ އިދާރާތަކަށް ނަގާފަ ތިބި މުވައްޒަފުން ވަޒީފާއިން ވަކި ކުރަމުން ދާ ކަމަށް. ދެން ހަމަ މި ބައެއް ރަށްރަށުން 19 މުވައްޒަފުން، 15 މުވައްޒަފުން، މި ހަމައެކަނި ފެނަކައިގެ ވާހަކައެއް ނޫން، ރިޑަންޑެންސީ ޕޮލިސީގެ ދަށުން ސައިޒް ކުޑަކުރާ ވާހަކައެއް ނޫން، ހަމަ އެކި ކުންފުނިތަކުން އެބަ ވަކި ކުރަމުން ދޭ. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ، ރައީސް އެހާ ބޮޑު ޔަގީންކަމެއް ދެއްވާފަ އޮވެމެ ކީއްވެގެންތޯއޭ އެހާ މި މުވައްޒަފުން ވަޒީފާއިން ވަކި ކުރަމުން މި ދަނީ؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުމެން މިހާތަނަށް މި އެއްކުރި މައުލޫމާތުތަކަށް ބަލާލާއިރު އެގޮތަށް ވަކި ކޮށްފަ މި ހުރީ ސިޔާސީ ގޮތުން ސަރުކާރު ހިންގާ ޕާޓީއާ އިދިކޮޅު ފިކުރުތައް ނުވަތަ މި އެގޮތަށް ފާހަގަ ކުރެވޭ މަސައްކަތްތަކުގަ އުޅެފަ ހުންނަ ފަރާތްތައް. މިސާލަކަށް މި ސިޔާސީ ބޭފުޅަކާ އެކީގަ ފޮޓޯއެއް ނަގައިގެން ނުވަތަ އެފަދަ ސަބަބުތަކަށް. އެހެންވީމަ އެއީ އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ. މި އަޅުގަނޑުގެ ވައުދު އަޅުގަނޑު ފުއްދީމޭ އިނގޭތޯ. އެއީ އަޅުގަނޑު މި އަޅުގަނޑުމެން ސަރުކާރު ފެށިގެން ދިޔައިރުގަ ތި ވިދާޅުވި ގޮތަށް ކުންފުނިތަކުގަ ތިބި ޕޮލިޓިކަލް މަގާމްތައް ފިޔަވާ ދެން ތިބި މީހުން ހަމަ ތިބި އިނގޭތޯ. މި އެތައް މަހެއް ވަންދެން ވެސް ތިބި އަދި އަހަރު ދުވަހަށް ވުރެ ގިނަ ދުވަސް، 2 އަހަރު ދުވަހާ ހަމަ ވެސް ތިބި ފަރާތްތައް ތިބޭނެ. އެންމެ ބޮޑު ބަދަލަކަށް އައީ މިއަހަރު ފެށިގެން ދިޔައިރުގަ މި މުޅި ދުނިޔެއަށް މި އައި ކަންތައް ހަނގުރާމަ. އިނގޭތޯ؟ ހަނގުރާމަ އައިމަ ވާގޮތަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ޚަރަދުތައް ކުޑަކުރަން އެއްކަމަކަށް. އިނގޭތޯ؟ އެއީ އެންމެ މުހިއްމު ބަދަލަކަށް އައި ކަމަކީ. އަޅުގަނޑުމެން އެއްވެސް ފަރާތަކުން ފޯކާސްޓް ކުރި ކަމެއް ނޫން، ހީކުރި ކަމެއް ނޫން، މި އެއްގޮތަކަސް އެކަމަކަށް ހިސާބު ޖަހާފަ އެއްކަމަކަސް ނުވާނެ ކަންނޭނގެ. މިއަހަރުގެ ފެބްރުއަރީ މަސް ނިމޭއިރުގަ ހަނގުރާމައެއް ދުނިޔޭގަ ފެށިގެން ދާނެ ކަމަކަށް އަދި އަމުދުން މުޅި ދުނިޔެއަށް އެފެކްޓް ކުރާ ކަހަލަ ސަރަހައްދެއްގަ. އޭގެ ސަބަބުން މި އޭގެ ކުރިން ވެސް، އިނގޭތޯ، އޭގެ ކުރިން ވެސް މި ސަރުކާރު ކުންފުނިތަކާ، ސަރުކާރުގެ މިނިސްޓްރީތަކުގެ ޚަރަދު ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެކި ކަހަލަ މި ކަންތައްތައް ކުރަން ނިންމާފަ ހުރި. އެނގިވަޑައިގަންނަވާ ފަދައިން ސިޔާސީ މަގާމުތަކުގަ ތިބި މުވައްޒަފުންގެ މުސާރަ ވެސް 10% ކުޑަކޮށްގެން އުޅޭތާ މިހާރު ދެވަނަ އަހަރު މި ނިމެނީ. ދެއްތޯ؟ ދެން ހަމަ އެކަހަލަ އިތުރު ފިޔަވަޅުތައް ވެސް އަޅާ ހަރަދު ކުޑަކޮށްފަ ތިބޭފުޅުންނަށް ފިނޭންސް މިނިސްޓްރީން ޝާއިޢު ކުރަމުންދާ ތަފާސް ހިސާބުތަކުން ފެނިވަޑައިގަންނަވާނެ. ހަމަ ވަރަށް ރަނގަޅަށް މި އަޅާ ކިޔާލެވޭނެ، ކޮމްޕެއާ ކޮށްލެވޭނެ ހަމަ ހަރަދުތައް ކުޑަކުރަމުންދާކަން. އެހެން އޮއްވަ މި ހަނގުރާމަ. ހަނގުރާމަ އައިމަ އަދި މާ ބޮޑުތަނުން މިކަން ކުރަން ޖެހިއްޖެ. އެހެންވީމަ ކުންފުނިތައް މި ރައިޓް ސައިޒް ކުރުމޭ މިދަންނަވާހެން އެ ކުންފުންޏަކަށް ބޭނުންވާ އަދަދަށް މީހުން މަދުކުރުމަކީ މަޖުބޫރު ކަމެއް، ހަމަ މާ ބޮޑަށް މަޖުބޫރު ކަމަކަށް ވެއްޖެ މިހާރު. އެހެން އެކަން ކުރުމަކީ ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ ކުރިއަށް އަޅާ ޕޮޒިޓިވް ފިޔަވަޅެއް. އެކަން ކުރުމުގަ ކުންފުނިތައް އެދަނީ، އެ ކުންފުނިތަކުގެ އެޗްއާރް އޮޑިޓް ހަދާ، އެ ކުންފުނިތަކަށް ބޭނުންވާ އަދަދަށް މުވައްޒަފުން މަދުކުރުމަށްޓަކާ އެކި ކަހަލަ ޕެކޭޖްތައް ދިނުމަށް އެކި އުސޫލުތަކުން ކަންކަން ކުރުމަށް. އެހެންވީމަ އަޅުގަނޑު ވީ ވައުދަކާ ހިލާފެއް ނުވަން، ވައުދު ވީ ގޮތަށް ސަރުކާރު ބަދަލުވެގެން އައިއިރުގަ ކުންފުނިތަކުގެ މުވައްޒަފުން ތިބި އަދަދަށް ތިބޭނެ. ދެން އެދިޔަ އަހަރު ތެރޭގަ ނޫނީ ޖެހިގެން އައި އަހަރު ތެރޭގަ އެކި ކުންފުނިތަކުގަ މި ޕްރޮބޭޝަން ޕީރިއަޑް ތެރޭގަ ތިބި މުވައްޒަފުން ކަމަށް ވަންޏާ މިސާލަކަށް ހަމަ ކޮންމެ ކުންފުންޏެއްގަސް އޮންނާނެ ޕީސީބީ މަޖުބޫރު ކުރާ، ގާނޫނު މަޖުބޫރު ކުރާ މި ހަމަތަކެއް މި ތަބާވާން ޖެހޭ. އެ ހަމަތަކަކީ އެ ކުންފުންޏެއްގެ މަސައްކަތަށް މި ހުރަސް އަޅަނީ ނޫނީ ކުންފުނީގެ އެ މި މަސައްކަތުގަ ބައިވެރި ނުވަނީ، ފަރުވާ ކުޑަ ކުރަނީ. މިކަހަލަ ކަންކަމަކީ އަދި އަމުދުން ޕްރޮބޭޝަން ޕީރިއަޑުގަ ތިބި ކަމަށް ވަންޏާ ބަލާފަ އެއަށް ގޮތްތަކެއް ނިންމަން ޖެހޭ ކަމެއް. މިގޮތުން އޭގެ ޒާތުގަ ކުންފުނިތަކުން ބައެއް މުވައްޒަފުން ދޫނުކޮށްލާ ވާހަކައެއް ނޫން، ދޫކޮށްފަ ހުރެދާނެ މިދިޔަ ދުވަސްތަކުގަ އިނގޭތޯ. އެހެންވީމަ، އެ ކުންފުންޏެއްގަ އޮންނަ މި ކޮންމެ ކުންފުންޏެއްގަސް އޮންނާނެ މި އުސޫލު. އެ ތަނުގެ މި މުވައްޒަފުންގެ ތެރޭގަ މިސާލަކަށް އަޚުލާގީ ގޮތުން އަނެއް ގޯސްވަނީ ނޫނިޔާ މި މަސައްކަތަށް ފަރުވާ ކުޑަވަނީ ހަމަ އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަނީކީއެއް މި އެއްގޮތަކަށްވެސް އެކީއެއް މި އަޅުގަނޑު ވީ ވައުދާ ހިލާފު ވެގެން ކުރާ ކަމެއް ނޫން. އެހެންވީމަ އެއީ އެކަން ގޮސްފަވާ ގޮތަކީ. އެހެންވީމަ މިހާރު އެ ހިނގާ މަސައްކަތަކީ، އެކްސަސައިޒަކީ މި ދެންނެވި ގޮތަށް މި ކުންފުނިތަކުގެ ސައިޒު ކުޑަކުރުމަށްޓަކާ ކުރާ މަސައްކަތެއް. ދެން ސިޔާސީ ގޮތުން ވަކި ފަރާތަކަށް އަމާޒުކޮށްގެން ކަމެއް ކުރުމަކީ އަޅުގަނޑުމެން ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު އަންގާ ކަމެއް ނޫން. އާދެ، މި ރައީސްގެ ވައުދަކީ ވަކި ނުކުރުން ދެއްތޯ؟ އެހެންކަމަށް އެކަމަ އެޓް އެނީ ކޮސްޓް ކޮންމެ ގޮތެއް ވިޔަސް ބޭތިއްބުމެއް ނޫން އޭގެ މަފްހޫމެއް ކަމަކަށް ވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އާދެ، އެއީ އަޅުގަނޑު ފާހަގަކޮށްލީ ރައީސްގެ ވައުދަކީ ވަކި ނުކުރުން ކަމަށްވާއިރު ވަކި ކުރަންޏާ ވައުދާ ހިލާފުވީ ނޫންތޯ؟ ވައުދާ ހިލާފުވީ ކަމަކަށް ނުވާނެ ނޫންތޯ؟ އަޅުގަނޑު މިދެންނެވީ ވައުދާ ހިލާފު ނުވެ ހަމަ ކުރިއަށް ދިޔައިމެ. ދެން އެކަމަކު އެ ކުންފުނިތަކުގަ ޚަރަދު ކުޑަކުރުމަށްޓަކާ އެކި، މިސާލަކަށް ތި ވިދާޅުވާ އަޅުގަނޑު މިހާރު ވައުދުވެފަ އޮތީ ކުންފުނިތަކުގެ މުވައްޒަފުން ބައިތިއްބަން. އެހެންވީމަ، އެ މުވައްޒަފުން ހަމަ ކޮންމެ ފަދަ ގޮތަކަސް މިސާލަކަށް އުޅެންވީ ހެއްޔޭ؟ ހަމަ ކުންފުންޏަށް ބޮޑު ގެއްލުމެއް ވެސް މިސާލަކަށް ދޭންވީ. މިސާލަކަށް ފޯ އާގިއުމެންޓް ސޭކް ކުންފުނިން ވައްކަން ކުރީ މިސާލަކަށް. އިނގޭތޯ؟ ނޫނީ ހަމަ ކުންފުނީގެ ހަރުމުދަލަށް ވެސް ގެއްލުން ދިނީ. ދެން އޭނަ ވަކިކޮށްގެނެއް ނުވޭ، މިސާލަކަށް އަޅުގަނޑު ވައުދުވެފަ އޮތީ. އެހެން އެ އަޅުގަނޑަކަށް ނުވޭ، ހަމަ ބުއްދި ގަބޫލުކުރާ އެކަކުވެސް އެކަން އެގޮތަކަށް ވިސްނާނެ ކަމަކަށެއް. އަޅުގަނޑު މި ދައްކަނީ ހަމަ އެއްވެސް ސަބަބެއް ނެތި ކުއްލި ގޮތަކަށް 19 މުވައްޒަފުން، 15 މުވައްޒަފުން ވަކިކުރަމުންދާ ވާހަކަ ތި ވިދާޅުވިހެން މައްސަލައެއް ފެންމަތިވެގެނެއް ނޫން. ސަބަބެއް ނެތިއެއް ނޫން. އަޅުގަނޑު މި ދެންނެވި ސަބަބުތަކާ ވިސްނާ ގޮތްތަކާ ހަމަތަކާ މި ހުރިހާ ކަމެއް ވަރަށް އަޅުގަނޑު ހިތުން ތި މައުޟޫއަށް ހަމަ ހުރިހާ އެންގަލަކުން ވިސްނާފަ އަޅުގަނޑު ދެންމެ މި ދިން ޖަވާބު ފުދޭނެ. ޖަވާބު ނުވެ ފުދޭ. ނަމަވެސް 20އަކަށް ނޫސްވެރިން ތިބުމާއެކީގަ އަޅުގަނޑު ދެވަނަ ސުވާލަށް ޖެހިލާނަން. މި ޑޮލަރުގެ މައްސަލާގަ ދެން ރައީސް އޭރުގަ ވިދާޅުވެފަ އެބަވޭ މި ބޭރު ފައިސާގެ ގާނޫނު ތަންފީޒު ކުރެވެން ފެށުމާއެކީގަ ވަރަށް ބޮޑު ހައްލެއް އަންނާނެ ކަމަށް. އެހެންނަމަވެސް ދުވަހެއް ދުވަހަކަށް ޑޮލަރުގެ އަގު މައްޗަށް މި ދަނީ. ދެން ބައެއް އާއްމު ރައްޔިތުން އެބަ ފާހަގަކުރޭ ހަމަ ކާބޯތަކެތީގެ އަގުވެސް ވަރަށް ބޮޑަށް މައްޗަށް ދާ ކަމަށް. ސަރުކާރުން މި އާއްމުކުރާ ރިޕޯޓްތަކުގަވެސް އެބަ ހުރޭ އެކަންކަން ފާހަގަކޮށްފަ. އެހެންވީމަ، މި ރައީސްގެ އިޤްތިޞާދީ ސިޔާސަތުގެ ދަށުން މިހާރު ރައީސަށް ލިބިވަޑައިގެންފާ މައުލޫމާތަށް ބަލާލާއިރުގަ، ކިހާ ދުވަހެއްގެ ތެރޭގަ މި ޑޮލަރުގެ މައްސަލަ ހައްލު ކުރެވޭނެ ކަމަށް އަންދާޒާ ކުރެވޭތޯ؟ ތީގަ ހަމަ އަޅުގަނޑު މިދަނީ ދެއްތޯ ހަމަ މި ކަމާ ބެހޭ ހުރިހާ އެންމެން ގުޅިގެން މަސައްކަތްތައް ކުރަމުން. މިހާރު ބޭރު ފައިސާ މާރުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތައާރަފް ކުރި ގާނޫނަކީ އޭގެ ސަބަބުން ވަރަށް ބޮޑު ފައިދާތަކެއް ކުރާ ކަމެއް. ދެން މިކަމުގަވެސް ހަމަ އަޅުގަނޑުމެން މިހާރު މި އެމްއެމްއޭ މި ކަމާ ބެހޭ ފަރާތްތަކާއެކީގަ އެ ގެންދާ މަޝްވަރާތަކުގެ ތެރެއިން އެކަމަށް ވެސް ހައްލުތަކެއް އަންނާނެ. ދެން ހަމަ އެއާއެކީގަ ބޭންކް އޮފް މޯލްޑިވްސުން ވެސް މިހާރު އެ ގެންދަނީ މި އިތުރު ލުއިތައް ދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން. މިހާރު މި ހަފްތާ ނިމޭ ހަތާގަ ނޫނީ މި އަންނަ ހަފްތާ ކުރީކޮޅު ބޭންކް އޮފް މޯލްޑިވްސުން އިތުރު ކަންކަން ތައާރަފް ކުރާނެ. އެހެންވީމަ ޑޮލަރުގެ އަގު ބޮޑުވެގެން ދާ ދިއުމަށް ހައްލެއް ގެނައުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތައް މި ކުރެވިގެން މިދަނީ. ދެން އެސްޓީއޯއިން މި ކާޑުގެ ބާވަތްތަކުގެ އިތުރަށް އަސާސީ ބާވަތްތަކުގެ ތެރޭގަ ހިމަނައިގެން ތަރުކާރީއާ މޭވާގެ މި 23 ބާވަތެއް މި ގެންނަނީ. ރާއްޖޭގެ ކަންކޮޅުތަކުން އެސްޓީއޯގެ އަގުގަ ލުއި ހެޔޮ އަގުގަ ލިބެމުންދާނެ މި މެދު ނުކެނޑި. އެހެންވީމަ، މި އެއްވެސް ވަރަކަށް ހެޔޮ އަގުގަ ތަކެތި ނުލިބިއެއް ނުހުންނާނެ. ރާއްޖޭގެ މާކެޓުގަ މި ހުރިހާ ސަރަހައްދެއްގަ ރާއްޖޭގަ މިހާރު އެސްޓީއޯގެ ފިހާރަތަކުން، ޑިސްޓްރިބިއުޝަން ސެންޓަރުތަކުން 23 ބާވަތެއް އަސާސީ ކާޑު ބާވަތްތަކުގެ އިތުރަށް މިހާރު އެދަނީ ވިއްކަމުން. ދެން މުޅި ރާއްޖޭގަ ޑޮލަރުގެ އަގު ތިރިކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް ހަމަ ކުރިއަށް އެބަދޭ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މާހީ އިނގޭތޯ މެންދުރު ޓީވީ. އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ކުރިން ކުރި ސުވާލަކަށް ރައީސް ޖަވާބު ދެއްވަމުން ވިދާޅުވި، އެއާޕޯޓް ލާމަތޮޅުގެ ދެވަނަ އެއާޕޯޓް އަޅާނީ އެކަމަށް އެންމެ ފީސިބަލް، ޖިއޮގްރަފިކަލީ، އިކޮނޮމިކަލީ އަދި ފިއުޗާގަ އެންމެ ބޮޑަށް ޑިވެލޮޕް ކުރެވޭނެ ފަޅީގައި. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، އެހެންމަ ސަރުކާރުގެ 30 މިނެޓިން އެއާޕޯޓާ ހަމަޔަށް ފޯރުން މި ސިޔާސަތުގެ ދަށުން، މި ސިޔާސަތާ ހިލާފަށް ލާމަތޮޅުގެ ދެވަނަ އެއާޕޯޓް އިސްދޫ ދާއިރާގަ އަޅަން ނިންމި ސަބަބަކީ ކޮބައިތޯ؟ މި ސުވާލުގަ ތިއޮތީ ސްޓޭޓްމަންޓެއް މޭކް ކޮށްފަ އިނގޭތޯ؟ ސްޓޭޓްމަންޓް އަޅުގަނޑު ގަބޫލު ނުކުރިޔަސް، މި ތިގޮތަށް ތިއޮތީ ވިދާޅުވެފަ އެ އުސޫލާ ޚިލާފަށޭ. އެހެން ފުރަތަމަ ސުވާލު ކުރެއްވި ފަރާތުން ޖެހޭނެ އުސޫލާ ޚިލާފީ ގޮތް ބަޔާންކޮށްދޭން ވެސް. ކޮންމެ ގޮތެއް މި ސަރުކާރުން ގެންގުޅޭ އުސޫލާ ޚިލާފަށް 30 މިނެޓުގެ ޑިސްޓެންސް ނޫނިއްޔާ އެކަމަށް ބަލާލުމެއް ނެތިއެއް ނޫނޭ މި ކިޔޭ. ލާމަތޮޅުގަ މި ތިން ސަރަހައްދަކުން ތިން ރަށަކުން އެކަމަށް އެދެމުން އައީ. ދެން ހަމަ އެންމެ އިކޮނޮމިކަލީ ފީޒިބަލް، އެންމެ ޚަރަދު ކުޑަކޮށް މި އެއާޕޯޓް އެޅޭ، ޖިއޮގްރަފިކަލީ ބަލާއިރުގަ ވެސް ހަމަ މި މުޅި އަތޮޅަށް ވެސް އަދި މި ސަރަހައްދަށް ވެސް ވިސްނާފަ އެންމެ ރަނގަޅު ލޮކޭޝަންގަ އަޅުމެން އަޅަން ނިންމީ. އެއީކީއެއް އަނެއް ދެ ރަށުގެ ރައްޔިތުންގެ އެދުމަށް އަޅުމެން އަޑު ނޭހީކީ ނޫން. ހަމަ 2 އަހަރާ ބައި ނޫނީ 2 އަހަރެއްހާ ދުވަހުގެ ވަރަށް ތަފްސީލްކޮށް އެކި ގޮތްގޮތަށް އަޅުމެން ކަމަށް ބެލިން. ބަލާފަ ހަމަ ލޮޖިކަލީ ވެސް އެންމެ، އަދި ފަންނީ ގޮތުން ބަލާއިރުގަ ވެސް ހަމަ އެންމެ ރަނގަޅު ލޮކޭޝަން އިސްދޫއަކީ މި އެއާޕޯޓް އަޅަން. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ވަރަށް ގިނަ އަޅުގަނޑު އިންޓަވިއު ކުރި ވަރަށް ގިނަ ރައްޔިތުންގެ ސުވާލެއް މި، އަނެއް ސަރުކާރުގެ ސިޔާސަތުގެ ދަށުން ދެން މި މިސާލަކަށް މާވަށް ދާއިރާގެ ރައްޔިތުންނަށް ތިންވަނަ އެއާޕޯޓެއް ރައީސް އަޅާދެއްވަނީތޯ ނޫނީ މާވަށުގެ ލާމަތޮޅުގެ ދެ އެއާޕޯޓް އަޅަން، ދެވަނަ އެއާޕޯޓެއް އަޅަން އަޅު ވައުދުވީ. އެހެމަ ދެވަނަ އެއާޕޯޓް، ދެ އެއާޕޯޓް އަޅަން ނިންމާފަ. ދެން މިކަމުގަ ރައީސްގެ ފުރަތަމަ އެއާޕޯޓަކީ ކައްދޫގެ އެއާޕޯޓް. ކައްދޫ އެއާޕޯޓް މިހާރު ބޮޑު ކުރުން އެބަ، ބިން ހިއްކުމަށްޓަކާ އެދަނީ މަސައްކަތް ކުރަމުން. ދެން ދެވަނަ އެއާޕޯޓެއް އިސްދޫގަ މިއުޅެނީ. އިތުރު އެއާޕޯޓެއް އަޅާ ގޮތަކަށް ނޫން އޮތީކީ. ދެން މިކަމުގަ ރައީސްގެ ވެސް ޕްލޭނެއް އެބައޮތްތޯ މާވަށް ދާއިރާގެ ރައްޔިތުންނަށް؟ މާވަށް ދާއިރާގަ މި ދެން ހަމަ މި ދަންނަވަން ބޭނުންވަނީ މާވަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު ވެފަހުރި ހުރިހާ ވައުދެއްހެން އަޅުގަނޑު ކޮށްދޭނަމޭ ބުނި ހުރިހާ ކަމެއް ވިޔަ ކޮށްދޭނަމޭ. އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތްތައް އެބަ ހިނގައޭ. އަދި މި އަހަރު ތެރޭގަސް މި އަންނަ އަހަރު ތެރޭގަސް މަސައްކަތްތައް ދާނެ. އެހެންވީމަ މާވަށަށް، މާވަށު ދާއިރާއަށް އަދި ލާމަތޮޅުގެ ކޮންމެ ރަށަކަށް ވެސް އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް އިރާދަކުރެއްވިއްޔާ ފުއްދާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ތީރު މަރިޔަމް އިނގޭތޯ. މި އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ޕޭޕަލްގެ ހުރިހާ ފީޗާސްތަކެއް އަދިވެސް ދިވެހިންނަށް އެންމެ ފުރިހަމައަށް ލިބެން ނެތްކަމުގެ ޝަކުވާ ބައެއް ފަރާތްތަކުން އަންނަނީ ކުރަމުން. ޕޭޕަލްގެ އެޕްލިކޭޝަންތައް މި ސަރަހައްދުގެ ޕްލޭ ސްޓޯ އެޕްތަކުން، އެޕް ސްޓޯތަކުން ފެންނަން ނެތުމަކީ ވެސް ވަރަށް ގިނަ ބައެއްގެ ޝަކުވާއެއް. ވީމަ ފުރިހަމަ ގޮތުގަ ޕޭޕަލްގެ ހިދުމަތް ރާއްޖެ ގެނައުމަށްޓަކާ ސަރުކާރުން ކުރަމުންދާ އިތުރު މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އަދި ކުރިއަށް ރާއްވަވާފަ ހުރި ޕްލޭންތަކަކީ ކޮބާތޯ؟ މި އާދެ، ޕޭޕަލްއަކީ އަޅުގަނޑު ހިތުން މި ރާއްޖެއަށް ގެންނަން މީގެ ކުރިން މަސައްކަތްކޮށް ކާމިޔާބު ނުވެފައި އެއްޗެއް. މިހާރު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ފުރަތަމަ ދުވަހުން ފެށިގެން، ސަރުކާރު ފެށިގެން އައިއިރު ފުރަތަމަ ކޮޅުން ފެށިގެން ފެށި މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން އެކަން ވަނީ ކާމިޔާބުވެފަ. އިނގޭތޯ؟ ވަރަށް ގިނަ ފަރާތްތަކުން މީގަ މިހާރު ބައިވެރިވެފަ ވަނީ. މިހާރު އަޅުގަނޑުމެން މި ޚިދުމަތް ތައާރަފް ކުރި ދުވަހުން ފެށިގެން މިއަދާ ހަމައަށް އައިއިރުގަ ޕޭޕަލްއަށް ލިންކު ކޮށްފަވޭ 3280 ފަރާތުން. އިނގޭތޯ؟ މި ކުޑަކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ. އޭގެ ތެރެއިން ވޮލެޓް އެކްޓިވޭޓް ކޮށްފި 2159 ފަރާތުން. އެހެންވީމަ، އެބަ ދޭ މީގެ ތެރެ ޕްރޮސެސްތަކެއް ދެއްތޯ މި ހުންނަނީ. ދެން މިހާރު މީ ފުރަތަމަ ސްޓެޕް. އަޅުގަނޑުމެން އެދުވަހު އިއުލާން ކުރިއިރުގަވެސް ފެށިއިރުގަސް ދެންނެވިން މީ އަދި ފެށުމެކޭ. ދެއްތޯ؟ މީ ހުރިހާ ކަމެއް އަދި މީގެ ތެރެއިން ހާސިލް ކުރެވިދާނެ އަދި އިތުރު ކަންތައްތައް އެބަހުއްޓޭ. ފުރަތަމަ އަޅުގަނޑުމެން މިހާރު ޕޭޕަލް ރާއްޖެ މި ތައާރަފް ކުރީ. ތައާރަފް ކޮށްގެން އޭގެ ތެރޭ މި ޚިދުމަތް ހޯދުން ނޫނިޔާ ފައިސާ މި ގެނައުން، ޑޮލަރު ގެނައުމުގެ ފުރުސަތު މިހާރު ލިބިގެން މިދަނީ. ދެން ހުންނާނީ، ދެން ހުރި މިހާރު މިކަން ކުރި ފުރިހަމަ ކުރުމަށް ފަހު ދެން ފުޅާ ކުރެވިދާނެ ކަންތައްތައް. އެހެންވީމަ މީގަ ކުރީގަ އެއްގޮތަކަށް ހާސިލް ނުވެ އޮތް ކަމެއް ހާސިލްވެގެން ދިޔަ ދިޔުން އެއީ ހަމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. އެއީ ކޮންމެ ގޮތެއް ވެސް 2159 ފަރާތުން މިހާރު އެވަނީ ވޮލެޓް އެކްޓިވޭޓް ކޮށްފަ. ދެން ހަމަ ދެން އޮންނާނީ މި ކަމުގެ ތެރެއިން މިސާލަކަށް ކުދި ކުދި ވިޔަފާރިތައް ކުރާ ފަރާތްތައް، އެއްޗިހި އުފައްދާ ފަރާތްތައް، އެތަކެތި ވިއްކާ ނޫނީ އެހެނިހެން ހިދުމަތްތައް ވިއްކާ އޭގެން ފައިސާ ލިބިގަތުން. މިކަން ކުރިއަށް ގެންދިއުމުން މިހާރު އެވަނީ އެތައް ފަރާތަކަށް ފުރުސަތު ލިބިގެން ގޮސްފަ. ހަގީގަތުގަ ރާއްޖޭގަ މި މައިކްރޯ އަދި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުމަށްޓަކާ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭ ކަމެއް. މި ދުނިޔޭގެ އެންމެ ފުޅާ ދާއިރާއެއްގަ ބޭނުން ކުރާ އެއްޗަކީ ޕޭޕަލް ކަމަށް ވާއިރުގަ މިކަން ރާއްޖެ ތައާރަފްވެގެން ދިޔުމަކީ. ދެން އެހެން އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑުމެން ދާނީ އިތުރު ކުރިއެރުންތައް ހޯދަމުން މީގެ ތެރެއިން. ޕޭޕަލްއާ ގުޅިގެން، އުރީދޫއާ ގުޅިގެން އަޅުގަނޑުމެން ގެންދާނީ ހަމަ އިތުރު ކަންކަން ތައާރަފް ކުރުމުގެ މަސައްކަތް ހަމަ ހުއްޓާނުލާ ކުރިއަށް ގެންދާނެ. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ކިޔަވާ ކުދިންނަށް ބީއެމްއެލް އިން ޑޮލަރު ލިމިޓަށް ކޮންމެސް ވަރެއްގެ ލުޔެއް މިހާރު ވަނީ ލިބިފަ. އެކަމަކު، އާންމު ވިޔަފާރިވެރިންނާ ފްރީލާންސަރުންނަށް ބޭރުގެ ފައިސާ މުއާމަލާތު ކުރުމުގަ އަދިވެސް އޮތީ ވަރަށް ބޮޑު ދަތިކަމެއް. އަދި ޕޭޕަލް ފަދަ ޕްލެޓްފޯމްތަކުން ފުލް ފީޗާސްތައް ރާއްޖެއަށް ނުލިބުމާ ބޭރުން ފައިސާ ލިބޭނެ ފަސޭހަ މަގުތައް ބަންދުވެފަ އޮތުމަކީ ޒުވާނުންނަށް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ޑިޖިޓަލް އިގްތިސާދަކަށް ރާއްޖެ މިސްރާބު ޖަހާ ވާހަކަ ޕޯޑިއަމްތަކުގެ ތެރޭގަ ދެކެވޭ އިރުގަ އާންމު ފަރުދުންނަށް ބޭންކިން ކާޑުތަކުންނާ ޕޭމަންޓް ގޭޓްވޭތަކުން ކުރިމަތިވެފަ މި ހަރުކަށި އުސޫލަށް އަމަލީ ގޮތުން ލުޔެއް ލިބޭނީ ކޮން އިރަކުންތޯ؟ ހަރުކަށި އުސޫލެއް ނޫން ދެއްތޯ. މިހާރު މި ރާއްޖޭގެ ތާރީހުގަ އެންމެ ފުޅާކޮށް ފުރުސަތު ދެވިފަ އޮތީ ވެސް. އެންމެ ގިނަ ފަރާތްތަކުން މި ވިޔަފާރި ކުރަނީ ވެސް މިހާރު. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ ހަމަ މިހިރަ އެކި ކަހަލަ ޗެލެންޖެސްތައް އޯވަކަމް ކޮށްގެން އިތުރު ފުރުސަތުތައް ދެމުން ދާނަން. އެހެންވީމަ މި ކުރިއަށް އޮތް ދުވަސްތަކުގަ އެ ކަންކަން ތައާރަފްވެގެން ދާނެ. އައްސަލާމު ޢަލައިކުމް ރައީސް. އަޅުގަނޑު ރީހާން އިނގޭތޯ، ދިޔަރެސް. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، 2030 ވަނަ އަހަރުގެ ނިޔަލަށް 10 ރިސޯޓު ތަރައްގީކޮށް، އޭގެ ފައިދާ ސީދާ ރައްޔިތުންގެ ބޭންކް އެކައުންޓްތަކަށް ޖަމާކޮށްދިނުމަށް ފަށާފައިވާ ތާރީހީ މަޝްރޫއަކީ މީގެ ކުރިން ފެނިފަ ނުވާފަދަ މަޝްރޫއެއް. މި މަޝްރޫއު ހިންގުމަށް މިހާތަނަށް ކުރެވިފައިވާ މަސައްކަތްތަކުގެ އެއްވެސް ތަފްސީލެއް ދެވިދާނެތޯ؟ އަދި ކިހާ ވަރަކަށް މަސައްކަތް ކުރިއަށް ގޮސް އެބައޮތްތޯ؟ އާދެ، ތީ ވަރަށް އެމްބިޝަސް ޕްރޮޖެކްޓެއް. މިހާރު ފިނޭންސް މިނިސްޓްރީއާ އަދި ބައެއް އެހެން މިނިސްޓްރީތައް އެކުލެވޭ ގޮތަށް އަޅުގަނޑުމެން އުފައްދާފައިވާ ކޮމިޓީން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. މިހާރު ރަށްތައް އައިޑެންޓިފައި ކުރުމުގެ މަސައްކަތް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމައަށް އެދަނީ. ރަށްތަކާ ފަޅުތަކެއް އައިޑެންޓިފައި މި ކުރަނީ މިކަމަށް އެންމެ ފީޒިބަލްކޮށް ހުރި ތަންތަން. އެ ތަންތަން ހަދާ ނިންމާ، އައިޑެންޓިފައި ކޮށް ނިންމާ، އެ ތަންތަނުގެ ފީޒިބިލިޓީގެ މަސައްކަތްތައް ކުރިއަށް ދާނީ، ދެން ގެންދާނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ ހުރިހާ ކަމެއް މިހާރު އެ ދަނީ އެ މަރުހަލާގަ ކުރިއަށް. ދެން އެކަން ނިމުނީމަ އަޅުގަނޑުމެން ސަރުކާރުގެ ކަމާބެހޭ އެސްއޯއީއެއް ކަނޑައަޅާ އެ ކުންފުންޏެއް މެދުވެރިކޮށް މިކަމުގެ ދެން އޮތް މަރުހަލާތަކަށް ދާނަން. ހަމަ އިޓްސް އޮން ޓްރެކް ހަމަ. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ވޯލްޑް ބޭންކް ރިޕޯޓެއްގަ ދާދިފަހުން ބުނެފަ އެބަވޭ މިއަހަރު އަދިވެސް ރާއްޖެއިން 600 މިލިއަން ޑޮލަރުގެ ދަރަނި ދައްކަން ޖެހޭނެ ކަމަށް. މިއަހަރު ބާކީ ދައްކަންޖެހޭ ދަރަނިތައް ދެއްކުމަށް ސަރުކާރުގެ ޕްލޭނަކީ ކޮބައިތޯ؟ އަދި އެ ދަރަނި ދެއްކުމަށް ސަރުކާރުން ތައްޔާރުވަމުންދަނީ ކިހިނެއްތޯ؟ އާދެ، މި ސަރުކާރު މިއަދާ ހަމައަށް އައިއިރުގަ ދަރަނި ދެއްކުމުގަ ހަމަ މި އެއްވެސް ވަރެއްގެ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދާ ހަމައަށް އައިއިރުގަ އެކަން ކާމިޔާބު ނުކުރެވި ގޮސްފައެއް ނެތް. ދެއްތޯ؟ ހަމަ އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކޮށްގެން މިއަދާ ހަމައަށް އައިއިރުގަ ރާއްޖޭގެ ތާރީހުގަވެސް އެންމެ ގިނަ ދަރަނި އެންމެ ކުޑަ މުއްދަތެއްގެ ތެރޭގަ ދެއްކި ބަޔަކީ މި ސަރުކާރު. އެހެން ކުރިއަށް އޮތް ދުވަސްތަކުގަސް އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ދައްކަން ހުރި ދަރަނިތައް ދެއްކުމުގަ ހަމަ ކާމިޔާބީ ހާސިލް ކުރާނަން. އަޅުގަނޑު ވަފީގާ ޕީއެސްއެމް ނިއުސްއުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މިހާރު ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކުގެ ތެރެއިން ގޯއްޗާ ފްލެޓަށް އެދި ހުށައެޅުމަށް މި ހުޅުވާލި ފުރުސަތު ރައްދުވުމަށްފަހު ނުވަތަ އެޕްލިކޭޝަންތައް މި ވެރިފައި ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން އަންނައިރުގަ، ރައްޔިތުންގެ މިހާރު އެންމެ ބޮޑު އިންތިޒާރެއް އޮންނާނެ ހަމަގައިމުވެސް މި ދާއިމީ ލިސްޓު އާއްމު ކުރާނެ އިރަކަށް. ކޮބާތޯ މި ސަރުކާރުގެ މިހާރުގެ އަމާޒަކީ، މި ދާއިމީ ލިސްޓު ކިހާ ތާކު މި އާއްމު ކުރެވޭނެތޯ؟ އާދެ، އަޅުގަނޑުގެ އެންމެ ބޮޑު ވައުދަކީ ހަމަ ތި ވިދާޅުވި ގޮތަށް ހަމަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން ކަމުގަ ވާތީ. މިކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަނީ ވަރަށް، ވަރަށް ސަމާލުކަން ދީގެން، ވަރަށް ރަނގަޅަށް އިނގޭތޯ. މީ ވަރަށް މުހިއްމު، ވަރަށް ހައްސާސް ކަމެއް ކޮންމެ ރައްޔިތަކާ ގުޅިފަވާ. އެތައް ހާސް ރައްޔިތުންނެއްގެ ދިރިއުޅުން މިކަމަކަށް ބިނާވެފަ އޮތް ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަނީ އެއްވެސް ކަހަލަ ނުފޫޒެއް މިކަމުގެ ތެރެއަށް ވަނަ ނުދީ އިނގޭތޯ. ވަރަށް މި ސަމާލުކަން ދީގެން މިކަން ގެންދަން. މި ދަންނަވާ ސަބަބަކީ މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް އެކި ކަހަލަ ޝަކުވާތައް އެބަހުރި ލިބިފަ. އެހެންވީމަ ކުރީގަ އެކި ފަރާތްތަކުގެ ނުފޫޒުގެ ތެރެއިން ގޮސް އެކި ފަރާތްތަކަށް ފްލެޓާ ގޯއްޗާ މިތަންތަން ދީފަ ހުރި ކަމަށް. އެހެންވީމަ އެކަހަލަ އެއްވެސް ކަހަލަ ޝަކުވާއެއް ނާންނާނެ ގޮތަށް އެ ޔަގީންކަން ރައްޔިތުންނަށް ދެމުން އަޅުގަނޑުމެން މިކަން މި ކުރަނީ. އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން ދޭ އެއްވެސް ބޯހިޔާވަހިކަމަކީ ވަކި މީހެއްގެ މީހަކަށް ވީތީ ލިބޭ އެއްޗަކަށް ނުވާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. މި ސަރުކާރުން ދޭ ގޯއްޗެއް ވިޔަސް ފްލެޓެއް ވިޔަސް ދޭނީ އެ މީހާޔަށް ހައްގު ވީމަ އެ މީހާގެ މި ހައްގު އަދާކުރުމުގެ ގޮތުން. އިނގޭތޯ؟ ކުރިމަތިލާފައިވާ ފަރާތްތަކުގެ މި ތަފްސީލްތައް، ހުށަހަޅާފައިވާ ތަފްސީލްތައް ރަނގަޅަށް ވެރިފައިކޮށްފަ ބަލާފަ، އެ ފަރާތްތައް މި ޕްރޮގްރާމަށް ކަނޑައަޅާފައިވާ އުސޫލުތަކާ އެއްގޮތަށް ޕޮއިންޓްތައް ހަމަވާ ނަމަ، އެ އޮންނަ ތަރުތީބަކުން އެކަނި އެ ފަރާތަކަށް ފްލެޓް ނޫނީ ގޯތި ލިބޭނެ. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. އެހެންވީމަ އެ ޔަގީންކަމާ އެކީގަ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ވަގުތު ދީގެން އެކަން އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. ދެން ކިހާ ތާކުތޯ ދެވޭނީ؟ އެކަމަކީ އަދި އަޅުގަނޑު މިވަގުތު މިތާ ހުރެފަ ދެންނެވޭނެ ވާހަކައެއް ނޫން. ހަމަ މި ދެންނެވި ކަމަށް އަޅުގަނޑު ފޯކަސް މި ކުރަނީ. ހަމަ ރެޔާ ދުވާލު އެ މަސައްކަތް ސަރުކާރު ކަމާ ބެހޭ ވުޒާރާއިން ކުރިއަށް ގެންދަނީ. ދެން ގޯއްޗަށް ބަލާކަން ވަންޏާ ގޯތި މައިގަނޑު ގޮތެއްގަ މިއޮތީ ރަސްމާލެ ހިއްކާ ނިމިގެން ދިނުމަށް ކަނޑައަޅާފަ. ދެން ރަސްމާލެ ގާތްގަނޑަކަށް 60% ހިއްކިއްޖެ. އަޅުގަނޑުމެން ކަނޑައެޅި ޑޭޓަކަށް ނުއެއް ނިމޭ. ހަމަ ހަގީގަތަކީ އެއީ. ދެއްތޯ؟ މީގަ އެންމެ ބޮޑަށް ދިމާވި މައްސަލައަކީ ހަމަ ތެލުގެ އަގު މި ބޮޑުވީމަ ހަމަ މަޑުޖެހުމެއް އައިސް. މިހާރު އެހެން ނަމަވެސް އަނެއްކާވެސް އެ ރީސްޓާޓް ވަނީ. ދެން ކުޑަ މަޑުޖެހުމެއް މިއައީ. ކުރީގަ ދެ ޑްރެޖަރު ލައިގެން، ތިން ޑްރެޖަރަކުން މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން މަސައްކަތް ކުރާނީ ދޭތި. ދޭތި ވެސް މަސައްކަތް ކުރަނީ ހަރަދު މެނޭޖް ކުރަން ޖެހޭތީވެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އަމާޒަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ މި އަހަރު ނިމެންވާއިރަށް އެންމެ ލަސްވެގެން ނިންމާލަން. އިނގޭތޯ؟ އެހެންވީމަ އަދިވެސް ހައެއްކަ މަސް ތެރޭގަ ނިންމާލެވިދާނެ ކަމަށް ބަލަނީ. އެހެންވީމަ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މި ފަހުގެ ތާރީޚަށް އަދި ޑޭޓް އިއުލާން ކުރާނަން. މި އަހަރު ތެރޭގަ ހަމަ ހުރިހާ އެންމެ މި ގޯތި ލިބޭ ހުރިހާ އެންމެންގެ ލިސްޓު ވެރިފައިކޮށް ނިންމާ އެ ފަރާތްތަކަށް ހަމަ މި އެ ފަރާތްތައް ލިބޭ ކަން އެނގިގެން ދާނެ. ދެން ފްލެޓަށް ބަލާކަން ވަންޏާ ފްލެޓްތައް މިހާރު މި ބީއެމްއެލް ހައުސިން ފައިނޭންސްގެ ތެރެއިން ހަވާލު ކުރެވުނު ފްލެޓްތައް އެޅުން މަސައްކަތް ދެންމެ އެހެން ސުވާލެއްގެ ޖަވާބުގަ ދަންނަވާލި ފަދައިން، އަމަލީ ފައުންޑޭޝަން މަސައްކަތާ ހަމަ މިހާރު ގޮސްފައި ވަނީ ޖުލައި މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ގިނަ މަޝްރޫއުތަކުގެ، ގިނަ އިމާރާތްތަކުގެ ހަމަ އަސްލު ކޮންކްރީޓް ފައުންޑޭޝަން ނަން އެޅުމުގެ މަސައްކަތް ދާނެ ފެށިގެން. ދެން ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް ތެރޭގަ މިތަންތަން ނިމުމަށް މިހާރު މިއޮތީ ތާވަލް ކުރެވިފަ. އެހެންވީމަ، 2028ގެ މޭ، ޖޫން، ޖުލައި ހިސާބުގެ އިރާދަކުރެއްވިއްޔާ މާލެ ސަރަހައްދުގަ މިއަޅާ ހުރިހާ ފްލެޓެއް ނިންމޭ. އެ ޔަގީންކަން ހަމަ އަދިވެސް އެބަ، ހަމަ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ އަދިވެސް އެބަ. ދެން އަދި އަލަށްވެސް އިތުރު މަޝްރޫއުތައް ފެށުމަށް މިވަނީ ކަނޑައެޅިފަ. މި ޕްރައިވެޓް ސެކްޓަރ އެކި ކުންފުނިތަކަށް ދޭ ފުރުސަތުތަކުގެ ތެރެއިން، އެންޑް ޔޫޒަރ ފައިނޭންސްގެ ތެރެއިން. އެހެންވީމަ، މިހާރު މި ކުރިމަތިލީ ފަރާތްތަކުގެ ތެރެއިން މި ފްލެޓަށް ކުރިމަތިލީ މީހުން ގިނައީ. ދެއްތޯ؟ އެހެން ފްލެޓަށް ކުރިމަތިލީ މީހުންނަށް އެ ފްލެޓްތައް ލިބޭކަން ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ މި އަހަރު ތެރޭގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ޑޭޓް އިއުލާން ކުރާނަން. ބަލަންޖެހޭ ހުރިހާ ކަމެއް ބަލާ ނިންމާ އެ ލިސްޓު ވެސް އަޅުގަނޑުމެން ނެރޭނަން. ދެން ލިސްޓު ނެރޭއިރުގަ އަޅުގަނޑުމެން އޭގަ ތަފްސީލްކޮށް ކަނޑައަޅާނަން. މިސާލަކަށް ކޮން ފަރާތްތަކަކަށް ތަރުތީބަކާ އެކީގަ އިނގޭތޯ؟ މި ކޮން ޕްރޮޖެކްޓްގެ ތެރެއިން ލިބޭ ފްލެޓްތަކެއްތޯ ލިބޭނެ، އެ ލެވެލްއަށް ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ ތަފްސީލްތައް އިއުލާން ކުރަން. މި އެހެންވީމަ، ވަރަށް އިސްކަމެއް ދީގެން މި އެންމެ ބޮޑު ސަމާލުކަން މި ދެނީ އެއްވެސް ކަހަލަ ނުފޫޒެއް މީގަ ނެތި ފްލެޓާ ގޯއްޗާ ދިނުން އިނގޭތޯ؟ މިހާރު ހަގީގަތުގަ ވެސް ކުރީގެ ހެނެއް ނުވާނެ. މިހާރަކު އެއްވެސް ބޭފުޅަކު، ދެންމެ ގިނައިން މި ކަހަލަ ރިކުއެސްޓްތައް އަންނާނެ މަޖިލިސް މެމްބަރުންނަށް. އެއްވެސް މަޖިލިސް މެމްބަރަކު ވިދާޅެއް ނުވާނެ މިހާރު ތިމަންނަމެން ބޭނުންވީމަކާ ދެވެޔެކޭ ފްލެޓެއް. އެއްވެސް މިނިސްޓަރަކަށް ވެސް ވިދާޅެއް ނުވެވޭނެ، ރައީސް އޮފީހުގެ ބޭފުޅަކަށް ވިދާޅެއް ނުވެވޭނެ ހެނެއް ނޫން ކުރީގަ ކަންތައްތައް ހުރީކީއެއް. މިހާރު އެމްޕީޒުން ގާތަށް އެ ދާއިރާގެ ރައްޔިތަކު ގޮސް މިކަމަކަށް އެދިގެނެއް ވާނެ ފައިދާއެއް ނޯންނާނެ. ހަމައެކަނި އެމްޕީ ހަމައެކަނި އެ ތަފްސީލު މި ހޯދާފަ ޗެކްކޮށްލަފާނެ. އިތުރު ކަމެއް ނުކުރެވޭނެ. އެހެން ވަރަށް ހަމަ ފުލް އިންޓަގްރިޓީއާ އެކީގަ މިކަން އަޅުގަނޑު މި ކުރަނީ. އެއީ އަޅުގަނޑު ބޭނުން އެކަމުގަ ހަމަ ފުރިހަމަ ޔަގީންކަން ހުރިހާ ރައްޔިތުންނަށް ދޭން. އެހެން ނަގަންޖެހޭ ވަގުތު ނަގާ ރަނގަޅަށް ބަލައިގެން މިކަން މި ކުރަނީ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މިހާރު އަތޮޅު ކައުންސިލްތައް އުވާލުމާއެކީގަ އެތަންތަނުގަ މަސައްކަތްކުރި ބައެއް މުވައްޒަފުންގެ ވަޒީފާ ގެއްލުނު ކަމަށް ބައެއް ފަރާތްތަކުން އެބަ ބުނޭ. އެ މުވައްޒަފުންނަށް ދެރަގޮތެއް ވިޔަ ނުދިނުމަށްޓަކާ ސަރުކާރުން އެޅުއްވި ނުވަތަ އެޅުމަށް ނިންމާފަ ހުރި ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ މި އަތޮޅު ކައުންސިލްތައް މި އުވިގެން ދިޔައިމަ ޖުމްލަކޮށް ވަޒީފާއެއް ނުއެއް ގެއްލޭ. ދެން އަޅުގަނޑަށް ހީވަނީ ހަމައެކަނި އެސްޖީގެ މަގާމުގަ ތިބި ފަރާތްތަކުގެ ވަޒީފާ ގެއްލިފަ ވެދާނެ ކަންނޭނގެ. އެ ދެން ސިވިލް ސަރވިސުން ގެންގުޅޭ މިންގަނޑެއް. މުއައްސަސާއެއް އުވިގެން ދާއިރު މުއައްސަސާގެ ޕީއެސް ނޫނީ އެސްޖީއަކަށް ޒިންމާދާރު ވެރިޔާއަކަށް ހުންނަ ފަރާތުގެ މަގާމު އެއީ އުވޭ މަގާމެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ދީފަ އޮންނަނީ. އަތޮޅު ކައުންސިލްތައް މިހާރު އެވަނީ ބަދަލުވެފަ އެ ރަށެއްގެ އަތޮޅުގަ އެކި ކަހަލަ ޚިދުމަތްތައް ދޭ އޮފީހަކަށް. އެހެންވީމަ އެ ޚިދުމަތް ދިނުމަށްޓަކާ އެ އޮފީހުގަ މިހާރު މުވައްޒަފުން އެބަ ތިބި، މުސާރައެއް ވެސް ކުޑައެއް ނުވޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެން މި ބަލަނީ އިރާދަކުރެއްވިއްޔާ، މި އެ އޮފީސްތައް ހަމަ އެއްވެސް ކަހަލަ ތަފާތެއް ނެތި، މި ދެންނެވި މުވައްޒަފުންގެ އަދަދު މަދުކުރުމެއް ނެތި އިރާދަކުރެއްވިއްޔާ ހިންގުމަށް. ދެން އަތޮޅު ކައުންސިލްތައް އުވުނެއްކަމަކު، އެ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށްތަކުގައި ހުރި މުދާތަކެއް އަތޮޅުގެ ރައްޔިތުން އަތަކުންނެއް ނުނެގޭނެ. އަތޮޅުގެ މިސާލަކަށް އަތޮޅުގެ، އަތޮޅުގެއަކީ ވެސް ހަމަ އަތޮޅުގެ މިލްކެއް. އެ ތަންތަނެއް ވެސް ނަގާ އެހެން އެއްވެސް ފަރާތަކަށް ނުއެއް ދޭނެ. އެ ތަންތަން ބަލަހައްޓަން އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީން ކުރަންޖެހޭ މަސައްކަތް ކުރާނެ. ހަމަ އަތޮޅުގެ ރައްޔިތުންގެ ފައިސާ، އަތޮޅުގެ މި އަތޮޅު ފިހާރަތަކުން ލިބޭ ލާރިއަކީ ވެސް އަތޮޅުގެ ރައްޔިތުންގެ ފައިސާ. މި އެހެންވީމަ، އަތޮޅު ކައުންސިލެއް ގޮތަށް އޮތް ކައުންސިލް އުވިގެން ދިޔަ ހަމައެކަނި. އެހެން ނަމަވެސް، އެ އަތޮޅު އޮފީސް، އެ އަތޮޅުގެ ހުރި އެ އޮފީހުން ދޭ ޚިދުމަތްތައް އެ ދަނީ ހަމަ ލާމަރުކަޒީކޮށް ދެމުން. ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ހަމަ އެ މަފްހޫމްގެ ތެރެއިން އެ ޚިދުމަތްތައް އެބަ ދެން. އެއަކަށް ތަފާތެއް ނާދޭ. އާދެ. މިހާރު ގަޑިން 59 ވެފަ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑުގެ މަސައްކަތުގެ ގޮތުން މިއަދު އިތުރު ވަގުތު ދެވޭކަށްނެތް. އެހެންވީމަ، މި ބާކީ ތިބި ބޭފުޅުންނަށް މިއަދު ވަގުތު ނުދެވުނު. ދެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮންނަ ޕްރެސް ކޮންފަރެންސްތަކުގަ ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފުރުސަތު ދެވޭނެ ކަމަށް. އަޅުގަނޑު މިއަދު ބައެއް ދުވަސްދުވަހު ޕްރެސް ކޮންފަރެންސް ފަށަމުން އަޅުގަނޑު ބައެއް ކަންކަން ދަންނަވާލަން. ހަމަ އެކަހަލަ އެއްވެސް ކަމެއް ވެސް މިއަދު ނުދަންނަވާ. ފުރަތަމަ ސުވާލުތަކުން ފެށީވެސް ވީހާވެސް ގިނަ ނޫސްވެރިންނަށް ޖަވާބު ދޭން، މި ސުވާލު ކުރަން ފުރުސަތު ދިނުމަށްޓަކާ. އެހެންނަމަވެސް ހަމަ އެންމެންނަށް ފުރުސަތު ދެވޭ ގޮތެއް ނުވި އިނގޭތަ. ދެން އިރާދަކުރެއްވިޔާ ދެން އަންނަ ދުވަހަކުން އެ ފުރުސަތު ދޭނަން. އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ މަސައްކަތުގެ ގޮތުން ނޫނިޔާ، މި އެއްވެސް ކަހަލަ ކަމެއް ދިމާވެގެން ރާއްޖޭގަ ނުހުރެވިގެން ނޫނިޔާ ހަމަ އެ ވަގުތު އެ ދުވަހު ހޯމަ ދުވަހުގެ މިގަޑި ހުސް ނުވާ ކަމަށް ވަންޏާ ނޫނީ އަޅުގަނޑު ހަމަ ޕްރެސް ކޮންފަރެންސް ބާއްވަމުން ދާނަން. މި ދޭތެރޭ މިދިޔަ ދުވަސްތަކުގަ އެކި ކަހަލަ އެކަހަލަ ކަންތައްތަކުގެ ސަބަބުން، މި އިވެންޓެއް ވެސް ދިމާވެފަ ދިޔަ އެ މަންޑޭގަ، އެއް ހޯމަ ދުވަހެއްގަ. ދެން އެކަހަލަ ކަންތައްތަކާ އެކީގަ ވަގުތު އަޅުގަނޑަށް ނުލިބިއްޖިޔާ ނޫނީ އަޅުގަނޑު ހަމަ މިކަން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ އަނެއްކާވެސް ނޫސްވެރިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.